މި ވެގެން މިއުޅޭ ގޮތަކީ ގާނޫނު އަސާސީގެ 88 ވަނަ މާއްދާގެ ހާގެ ށަވިޔަނީގަ، ހާގެ ދޭއްގަ މި ބުނަނީ، ރައްޔިތުން ފުރިހަމަ ތަމްސީލް ވާނެ އަދި އެބައިމީހުން ފުރިހަމަ ބައިވެރިވުން ލިބޭ ޑިމޮކްރަސީ އުސޫލުތައް އެކުލެވޭނެ ޖަވާބުދާރީ ވާ ހާމަކަން ބޮޑު ގޮތަކަށް ރައްޔިތުންގެ މަޖިލީސް ހިންގުމަށް ބޭނުން ވާނެ ގަވާއިދުތަކާ އުސޫލުތައް އެ މަޖިލީހުން ކަނޑައަޅަން ވާނެ. ޑިމޮކްރެޓިކް އުސޫލަކީ މައިނޯރިޓީގެ ވެސް އަޑުއެހުންތައް، ދައްކަން ހުރި ވާހަކަތަކާ އިހްސާސްތައް އަޑުއަހައިގެން މެޖޯރިޓީން އަދި ނިންމާ އިރުވެސް އެކަމާ ދޭތެރޭގަ ރިއާޔަތްކޮށް ނިންމުން. ތީ ނެތްބަޔެކޭ ހަދާލުމެއް ނޫން. އެހެންވެސް މިހެން އޮންނަން ޖެހޭނެ ކަމަށް މި އޮންނަނީ. ހަމަ އެއާ އެ ގުޅިގެން މި އޮންނަނީ އެ ގަވާއިދުތަކުގެ ތެރޭގަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ސުލޫކީ މިންގަނޑުތަކާއި ހާޒިރީއާ ގުޅޭ އުސޫލުތައް ހިމެނިދާނެ. އަދި މަޖިލީހުގެ ތިންބައިކުޅަ ދެބައިގެ އަޣުލަބިއްޔަތުން ފާސް ވެއްޖެނަމަ، މެމްބަރެއްގެ މުސާރައާ އިނާޔަތެއް ކެނޑޭނެ ގޮތްތައްވެސް ކަނޑައެޅިދާނެ. އެހެންވީމަ، އެބޭފުޅުން ޓޫ ތާޑް މެޖޯރިޓީ އޮންނަ ކަމަށް ވަންޏާ އެވެސް ފާސް ކޮށްލަންވީ. އެކަމަކު ކޮންމެހެން އަންނަ މީހާ ނާންނަ ކަމަށް ހަދައިގެން ގަވާއިދުތަކެއް ކޮންމެހެން ފާސް ކުރާކަށް ނުޖެހޭ. އަޅުގަނޑު އެންމެ ކަންބޮޑުވަނީ އަޅުގަނޑަށް މިހާރު ހީވާ ކަހަލަ މި ރައްޔިތުން މަޖިލީހުން މި ފާސްކުރާ ގާނޫނުތަކަށް ބަލާއިރު، ސަރުކާރު ނޫން އެހެން ހުރިހާ އެންމެންގެ ކައިވެނިކޮށްގެން ލިބޭ ދަރިން ވެސް ހަމަ ކުއްލިއަކަށް ނިންމެފާނެ އެ ނުވާ ކައިވެންޏެއްކަމަށް. އެހެންވެއްޖެ ދަރިން ވެސް ނާލާލެވި. އެކަހަލަ ގޮތަކަށް ނޫންތޯ މިދަނީ؟ ގާނޫނު ފާސްކުރެވެނީ ވަކި އަޣުލަބިއްޔަތެއް ލިބިގެން، އަޅުގަނޑުމެން ތިބެގެން ވޯޓު ދީގެން އެ އަޣުލަބިއްޔަތުތައް ހޯދައިގެން މިއެއްޗިހި މި ފާސްކުރަނީ. އެކަމަކު ނާންނަ ބަޔަކަށް ވޭ. މިކަހަލަ ތާކުން ތާކުން ނުޖެހޭ ގަވާއިދު ހަދައިގެން މުޅި ތަން މި އެކަ ގަޑުބަޑު ކޮށްގެން ދާއިރު ހަމަ އަޅުގަނޑުމެން އެކަމާ ކަންބޮޑުވަން. ބައްލަވާ، މިސާލަކަށް އެމްޑީޕީން ނިންމީ ރީކޯ މޫސާ މަނިކު އަޅުގަނޑުމެންގެ ޕާޓީން ވަކިވީ ކަމަށް. މި އިލެކްޝަންސް ކޮމިޝަނުން ބުނީއޭ ކިޔާފަ މަޖިލީހުން އެތިބެނީ އަދިވެސް އަޅުގަނޑުމެންގެ ސްލޮޓްތަކުގަ ރީކޯ މޫސާ މަނިކު އެތާ ބައިންދާ އެ ބޭފުޅާ ވާހަކަ ދައްކަވާ އެ ހުރިހާ ކަމެއް ކުރައްވަނީ. އެކަމަކު ޕީޕީއެމްގެ ސްލޮޓެއްގަ ހުންނަވާ ބޭފުޅެއް މަހުލޫފަކީ. އެކަމަކު މަހުލޫފަކަށް އަދި ވާހަކަފުޅު ދައްކަވަން ފުރުސަތެއް އެދިވަޑައިގަންނަވާ އެ ފުރުސަތު ލިބޭ ގޮތެއް ނުވޭ. އެހެންވީމަ މެމްބަރުންގެ ތެރޭގަ އޮންނަން ޖެހޭ ހަމަހަމަ ކަމެއް ނެތް. މެމްބަރުންނާ ދޭތެރޭ ކަން ކުރާނެ ގޮތެއް ހަމަ ޚުދުމުޚްތާރު ގޮތަށް ބޭނުންހާ ގޮތަކަށް ކަން ކުރަމުންދަނީ. މިއަދުވެސް ބައްލަވާ ގައުމީ ސަލާމަތުގެ ކޮމިޓީ އޮތް 4 ޖެހިއިރު އަޅުގަނޑުމެން އެތަނަށް ހާޒިރުވި. އެންމެން ހާޒިރު ފަހުން ވީ ފަހުން އަދި އެތާ ކޮމިޓީގެ ނައިބު މުގައްރިރެއްވެސް އިންދާ މި އެތަނަށް ބުނެފި މި ކޮމިޓީގެ މުގައްރިރަށް ފަސްކުރަން އަންގައިފި 6 ޖަހާއިރަށް ދެން މި ކޮމިޓީ އޮންނާނެ. އެކަމަކު ކޮމިޓީ ގަވާއިދުގައި އެބައޮތޭ ކޮމިޓީއެއް ހިނގާނީ އެންމެ ދިގުވެގެން ދޮޅުގަޑިއިރު ވަންދެން ކަމަށް. އެހެންވީމަ 4 ޖަހާއިރު ފެށި ކޮމިޓީ ވެއްޖިއްޔާ ދޮޅުގަޑިއިރު ތެރޭ އެބަ ނިމެން ޖެހޭ. ދެން 6 ޖަހާއިރު ފަހަރު ދެވަނަ ކޮމިޓީއަށް އެބަ ވާން ޖެހޭ. ކޮމިޓީގެ ނޯޓިސްއެއް ދެނީކީ ނޫން. އަނެއްކާ ނައިބު މުގައްރިރެއްގެ ބޭނުމެއް ނެތް އޭނަ އިނަސް އެކަން ކުރަނީކީ ނޫން. ވަކި މީހަކު މިކަން ކުރަން ޖެހޭނެ. އަޅުގަނޑު ބުނި ތިބާ ތި އަޣުލަބިއްޔަތު ބޭނުންފުޅު ކުރައްވައިގެން މުގައްރިރުގެ ނަން ވިދާޅުވެ، ގަވާއިދުގަ މިހާރު ކަންކުރައްވާ ގޮތަށް ލިޔުއްވާށޭ، ބޭނުންފުޅު ގަޑީގަ ކެންސަލް ވެސް ކުރެވޭނެ، އެކަމަކު ފަސް ވެސް ކުރެވޭނެ، އެކަމަކު މުގައްރިރު، ނައިބު މުގައްރިރު އިން ކަމަށް ވިޔަސް ހަމަ ބޭނުން ގަޑިއެއްގަ ބާއްވާލާށޭ. އެހެން އޮތީމަ ނިމުނީއޭ. އެކަމަކު ގަވާއިދު ތެރޭ ތީޗީ ގެންނުވާތީ މިހާރު މި ބޭފުޅުން ލިޔުއްވަނީކީއެއް ގާނޫނު ވެސް އެހެން އެއްޗެއްވެސް ހަގީގަތުގަ އާންމުންނަކަށް ނޫން. މީހުންގެ ނަން ކިޔާފަ ނަޝީދު ވަކިކުރަން. މިވެނި ކަމެއް ކުރަން. އަސްލު އަޅުގަނޑު ހަމަ ވަރަށް ސިއްސައިން ދިޔަ ހާޒިރީއިން އުނިކުރަން، 55% އުނިކުރަން ގަވާއިދު ފާސްކުރީމަ ބައެއް ނޫސްތަކުގެ ހެޑްލައިންގަ މި އޮންނަނީ ޖަހާފަ އެލަވަންސް ނުލިބޭ ގޮތަށް ފާސްކޮށްފިއޭ. އެހެނެއް ނުކުރެވޭނެތަ؟ އެހެން ކުރާ ކަމަށް ވަންޏާ މި ގާނޫނު އަސާސީގަ މިއޮތްހެން ޓޫ ތާޑް މެޖޯރިޓީން އެބަ ފާސްކުރަން ޖެހޭ. އެހެންވީމަ މިކަހަލަ ކަންކަން ރައްޔިތު މަޖިލީހުން މި ހިންގަނީ. އެހެންވީމަ މި ރާއްޖޭގެ ރައްޔިތު މި ބުނަނީ ރައްޔިތުންނާ މެދު އަނިޔާވެރި އެބަވޭ. ވައުދުތަކެއް ހިފައިގެން އައިސް ވައުދު ފުއްދީކީ ނޫން. އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން އެންމެން މިހާރު އަޅުގަނޑުމެންނަކީ މާރިޔާ އަޙްމަދު ދީދީއާ މަހުލޫފެއް ނޫނޭ އެތާ ތިބޭނެ. އަޅުގަނޑުމެންނަކީ ގަލޮޅު ދެކުނު ދާއިރާގެ މި ރައްޔިތުން އިންތިހާބު ކޮށްފަވާ މެމްބަރަކާ، މައްޗަންގޮޅި އުތުރު ދާއިރާގެ މި ރައްޔިތުން އިންތިހާބު ކޮށްފަވާ މި މީހުން. އަދި އޮޅުމަކުން ވެސް ނޫން. ދެވަނަ ފަހަރަށް އަޅުގަނޑުމެން މި އަނެކަތި ކޮންސްޓިޓުއެންސީ ތަމްސީލު ކުރަން ނުވަތަ މި ދާއިރާ ތަމްސީލު ކުރަން އަޅުގަނޑުމެން މަޖިލީހަށް މި ވަދެ މި ތިބީ. އެހެންވީމަ އަޅުގަނޑުމެން އެތާ މި ހިންގި ކަންކަމަކީ އެއްވެސް ގޮތަކަށް ރައްޔިތުންނަށް ފޮރުވައިގެން ވެސް ކުރާ ކަމެއް ނޫން. އިހުތިޖާޖު ވެސް ކުރަނީ، އެހެން ކަންކަން ވެސް ކުރަނީ. އެކަމަކު އަޅުގަނޑު ދެކޭ ގޮތުގަ ކުރެވެން ވެސް ވާނެ. އާދެ، ބަލަ، އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން މި ދިޔައީ، ރައްޔިތުން މަޖިލީހުގަ މަސީހު ދެން ތި ފާހަގަކުރެއްވި ގޮތަށް ރިޔާސަތުގަ އިންނަވާކަން. އެހެން ނަމަވެސް، ރިޔާސަތުގެ ފުރިހަމަ ބާރާ އިހްތިޔާރު އެމަނިކުފާނު އަތްޕުޅުގަ އޮތްކަމާމެދު ޝައްކު އުފެދޭ ގޮތަށް ކަންތައްތައް ބަދަލުވެގެން މިދަނީ. ހަގީގަތުގަ ކިއެއްތޯ މަހުލޫފް ފާހަގަކުރެވެނީ؟ މަގާމުގަ އިންނަވައިގެން އެގޮތަށް އަމަލު ކުރައްވާއިރުގަ އިހުސާސް ކުރެވޭނެތޯ މަޖިލީހުގެ ރައީސްގެ މަގާމަކަށް އެ އިންނަވަނީ؟ ނޫން، ހަމަ ތި ވިދާޅުވި ގޮތަށް ދެން އަޅުގަނޑަށް ވަރަށް ދުވަހު ދެން މި ޕީޕީއެމް ތެރޭގަ ވަރަށް ދުވަހު އުޅެވިއްޖެ ކަމަށް. މިދެންނެވި ރައީސް ޔާމީނު ވެރިކަމަށް ވަޑައިގެންނެވި ފަހުން މި ކަން ހިނގާ އުސޫލެއްގެ ވާހަކަ އިނގޭތޯ މި ދަންނަވަނީ. ރައީސް ޔާމީން ވެރިކަމަށް ވަޑައިގެންނެވި ފަހުން ރައްޔިތުން މަޖިލީހުގެ ރައީސަކީ ވެސް ޕަޕެޓް. އިނގޭތޯ؟ ޕްރޮސިކިއުޓަރ ޖެނެރަލަކަށް ހުންނަވާނީ ވެސް ޕަޕެޓް. ކޮމިޝަނަރ އޮފް ޕޮލިސްއަކަށް ވެސް ހުންނަވާނީ ޕަޕެޓް. އިނގޭތޯ؟ މިކަހަލަ ގޮތަކަށް ހަގީގަތުގަ މިއަދު އަޅުގަނޑުމެންނަށް، އަޅުގަނޑަށް ހަމަގައިމުވެސް އެކަންކަން ސިފަވީ މިކަންކަން މިހެން ފެނިގެން ދިޔައިމަ ނޫންތޯ އަޅުގަނޑު ހަގީގަތުގަ ނުކުމެ އައިސް މިއަދު މި ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ ތި ވިދާޅުވި ގޮތަށް އެ މަގާމު ނޫންނަމަ އެ ނަން ނޫން އިތުރު އެއްވެސް އިހްތިޔާރެއް އެއްވެސް ބާރެއް ނޯންނާނެ. ޔާމީނު ވިދާޅުވި ގޮތަކަށް އަދީބު ބުނި ގޮތަކަށް ނޫން ގޮތަކަށް އެކަމެއް ނުކުރެވޭނެ. އިނގޭތޯ؟ އެހެންވީމަ މި މަސީހު އެތަނުގެ ކުރައްވާ ކަންތައްތަކުގެ ސަބަބުން ހަގީގަތުގަ އަޅުގަނޑުގެ ހަމަ ވަރަށް ބޮޑު ހިތްހަމަނުޖެހުން އެބަ އޮތް. އިނގޭތޯ؟ މި އަޅުގަނޑުމެން 17 ވަނަ ރައްޔިތުން މަޖިލީހުގަ އަދި 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގަ ވެސް ކުރީގަ ހަމަ ވެސް މި އިހުތިޖާޖުކޮށް ހަދާއިރުގަ އެއީކީ ކޮންމެހެން އަޅުގަނޑުމެން އެންމެ ބޭނުންވެގެން ކުރާ ކަމެއް ނޫން. އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހަ ދެއްތޯ ކޮންމެ ދުވަހަކު މަޖިލީހަށް ގޮސް ރީއްޗަށް ގޮނޑީގަ ތިބެފަ އަޅުގަނޑުމެންނަށް ފުރުސަތު ލިބުނީ ވާހަކަ ދައްކާލާފަ އެ ބަހުސެއްގަ ބައިވެރިވެ ވޯޓު ދީފަ ގެޔަށް ދާން. އެކަމް މަޖުބޫރީ ހާލަތަކަށް އަޅުގަނޑުމެން ގެނައިމަ ދެން އަޅުގަނޑުމެން މިކަން މި ކުރަނީ. އަޅުގަނޑު ނުކުމެ މި ސަރުކާރުން މި ހިންގާ ޖަރީމާތަކާ، އަނިޔާވެރިކަމާ، ނުބައިކަމާ، ނުލަފާކަމުގެ ވާހަކަ ދައްކަން ފެށީމަ، ދެތިން ދުވަސް ފަހުން ކުއްލިއަކަށް އަޅުގަނޑު ކަނޑާލި ޕާޓީ މުޅި ހުރިހާ މީޑިއާއިން އެއްކޮށްފަ. މަހުލޫފު މިއަދު މި ޕާޓީން ވަކިކޮށްފީމޭ، ޕީޕީއެމް ވަކިކޮށްފީމޭ. އަޅުގަނޑު ވަރަށް ލޯބިވި، ވަރަށް ބޭނުންވި އުޅެން. އިނގޭތޯ؟ އުޅެން ބޭނުންވި ޕާޓީއަކުން އަޅުގަނޑު ހަމަ ޖެހިޖެހުނު ކަނޑާ ވައްޓާލި. އެދުވަހުން ފެށިގެން ރައްޔިތުންގެ މަޖިލީހުގަ އަޅުގަނޑަށް އަނގައިން ބުނެލަން، ރައްޔިތުންގެ އަޑު އުފުލަން. އަޅުގަނޑު ރައްޔިތުން މަޖިލީހުގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ބޮލުގަ އެޅިފަ އޮތީ ހަމައެކަނި ގަލޮޅު ދެކުނު ދާއިރާގެ ރައްޔިތުންގެ އަޑު އުފުލާކަށް ނޫން. ދިވެހި ރައްޔިތުންގެ އަޑު އުފުލަން. އެއީ އަޅުގަނޑުމެންގެ ޒިންމާއަކީ. އެ ފުރުސަތު އަޅުގަނޑަކަށް ނުދޭ. ދެންމެ މާރިޔާ ވިދާޅުވި ގޮތަށް މި އަޅުގަނޑު އެ ސުވާލު ކުރީމަ މަސީހު ވިދާޅުވަނީ ޕީޕީއެމް މެމްބަރެކޭ ކަލެއަކީ. ޕީޕީއެމްގެ ޕާލިމެންޓްރީ ގުރޫޕުން ތިމަންނަ އެބައޮތޭ އަންގާފަ ޕީޕީއެމްގެ ވަގުތުގެ ތެރޭގަ މަހުލޫފެއް ވާހަކައެއް ނުދައްކާނެ. ރީކޯ މޫސާ މަނިކު އެމްޑީޕީން ވަކިކުރި. އިއްޔެގަ ވެސް އަޅުގަނޑަށް ވަދެވުން އިރު އެމްޑީޕީގެ ފަރާތުން ހަމައެކަނި ވާހަކަ ދައްކަން ޖެހޭ މީހަކަށް ފުރުސަތު ދީފަ ރީކޯ މޫސަ. ދެ މައްސަލައެއް. އެ މައްސަލަތަކުގަ އަޅުގަނޑުމެން ކޮމިޓީ ރިޕޯޓުގަ ކަންނޭނގެ އެއީ ކޮންމެ ޕާޓީއަކުން އެއްބޭފުޅަކަށް އެއް ފުރުސަތު މި ލިބެނީ. އެ ފުރުސަތު ރިޔާސަތުން މަސީހު މި ދެއްވަނީ ރީކޯ މޫސަ އެމްޑީޕީގެ ފަރާތުން. މިހިރީ ހަމަހަމަ. ދެން ކިހިނެއްތޯ އަޅުގަނޑު ގޮސް އެތާ އިށީނދެގެން އިންނަނީ؟ އަޅުގަނޑަށް އަމިއްލަ ނަފްސު ގަބޫލު ކުރާނެތޯ އަޅުގަނޑު ގޮސް ރީއްޗަށް ގޮނޑީގަ އިނދެގެން އެތާނގަ ފުރުސަތަށް އިނދެ ހަމަ މި އެދިގެން ފިތާލަން ހަމަ އިންނަ. އިރުކޮޅަކުން ފުރުސަތު ނުދިނީމަ ކިހިނެއްވީހޭ؟ ވަގުތު ހަމަވެއްޖެ ޕީޕީއެމް. ދެން އަޅުގަނޑު އެތާނގަ ގޮސް ރީއްޗަކަށް އެހެން ވީމަކާ ނީންނާނެ ދެއްތޯ؟ އެހެންވެ އަޅުގަނޑު މިދަންނަވަނީ އަޅުގަނޑަށް މަޖިލީހަށް ވަދެވޭއިރު މަޖިލީހުގެ ރިޔާސަތުގެ ގޮނޑި ހުސްކޮށް އިނީ އަޅުގަނޑު އިންނަ ރިޔާސަތުގެ ގޮނޑީގަ ދެންމެގެ ފަހުން. އަޅުގަނޑު މިއަދު އެކަން ނިންމާ ވަރަށް ސާފުކޮށް އިނގޭތޯ މިދަންނަވަނީ. އެއީ ދެން ޖެހޭނެ އަޅުގަނޑު ގަދަކަމުން ދަމާ ކޫއްތާފަ އެތަނުން ނެރެން. އެއީ އަޅުގަނޑުގެ ހައްގެއް ހޯދުމަށް، ރައްޔިތުންގެ ހައްގެއް ހޯދުމަށްޓަކާ އެމީހުންގެ ހައްގުތައް ނިގުޅާގަނެފަވާތީ އެކަން ކުރަން ހަގީގަތުގަ އަޅުގަނޑު މިދަނީ. ދެން މިއަދު އިއްޔެގެ ފާސް ގަވާއިދަށް ގެނައި އިސްލާހާ ގުޅިގެން ކުއްލިއަކަށް މިއަދު އަޅުގަނޑާ އީވާޔާ މި ރުކުމާޔާ ތިން މީހުންނަށް މި ކޮމިޓީއަށް ކީ. އަޅުގަނޑު ދިޔަ 5 ގަޑި ބައިގަ ކީ. ދިޔަ ބުނަނީ ތިމަންނަމެންނަށް އެބައޮތޭ މަޖިލީހުގެ ރައީސް ސިޓީއެއް ފޮނުވާ މި މައްސަލަ ބަލަން. އެހެންވެގެން ތިމަންނަމެން ސާފުކޮށްލަން ބޭނުންވަނީ މަހުލޫފް މިއަދު ރިޔާސަތު މޭޒު ދޮރަށް ދިޔައިންތޯއޭ. ދެން އަޅުގަނޑު ބުނަން ކަލޭމެން އަޅެ މަޖިލީހަށް ނާންނަނީހޭ މިއަދު. އަޅުގަނޑުމެން މަޖިލީހުގަ ކުރީ ކީއްތޯ ނޭނގެ. އާއެކޭ ދިޔައިމޭ ދެން ވެސް ދާނަމޭ ފަހުން ވެސް ދާނަމޭ މި މައްސަލަތައް ހައްލު ނުކުރާ ހިނދަކު. ވާހަކަ ދައްކާ މަޝްވަރާގެ މޭޒުމަތިން ކަންކަން ނުނިންމާ ހިނދަކު އަޅުގަނޑު އެކަން ކުރާނަމޭ. އަޑުގަދަ ކުރާނަމޭ. އިނގޭތޯ އަޅުގަނޑު އިހުތިޖާޖު ކުރާނަމޭ. ދެން އޭގެ ބިރަކަށް މި ދައްކަނީ 20,000 ރުފިޔާގެ އެލަވަންސް ކަނޑާލާނަމޭ. އަޅުގަނޑަކީ 17 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގަ ވެސް 20,000 ރުފިޔާ ނެގި މީހެއް ނޫނޭ. އަދި އެ އުނިކުރުމަށް ވެސް ދެ ގަރާރެއް ވެސް މަޖިލީހަށް ވައްދާފާނެ. އެއްޗި ފާސްވީމަ އަޅުގަނޑު ނުނަގާ. އަޅުގަނޑަށް އިނގޭ މާރިޔާ އަޙްމަދު ދީދީ އީވާމެން ބޭފުޅުންނަކީ ވެސް އޭރު 20,000 ރުފިޔާ ނެންގެވި ބޭބޭފުޅުންނެއް ނޫން. އެހެންމަ އެލަވަންސެއްގެ ވާހަކަ ދައްކާގެން ނޫންނަމަ މުސާރަ ކަނޑާލާނަމޭ ކިޔާގެން އަޅުގަނޑުމެންނަށް އެއްވެސް ހާލެއްގަ ބިރެއް ދައްކާގެން އަޅުގަނޑުމެން ހަމަގައިމުވެސް އަޅުގަނޑެއް ނުހުއްޓޭނެ. އަޅުގަނޑަށް ދެންނެވޭނެ އަޅުގަނޑުގެ ވާހަކަ. ދެން މި ރާއްޖޭން ބޭރަށް މަޖިލީހުގެ ފަރާތުން މި ކުރާ ދަތުރުތައް ހުއްޓުވާނަމޭ. އަޅުގަނޑުމެންނަށް މަޖިލީހުން ނޫނަމަ ދައުލަތުން ހަރަދު ކޮށްގެންތާ ނުދެވޭނީ. އެކަމު ހަމަ މަސީހު ބައިވެރިވަޑައިގަންނަވާ ބައްދަލުވުމަށް އިރާދަކުރެއްވި އަޅުގަނޑުމެން އަމިއްލަ ހައިސިއްޔަތުގަސް ފުރާން ގޮސް އިރާދަކުރެއްވި އަދި އެ ބައްދަލުވުންތަކުގަސް ބައިވެރިވާނެ. އެތަންތަނަށް ގޮއްސަ އެ މީހުންގެ ހުރި ނުބައިކަމާ ނުލަފާކަމުގެ ވާހަކަވެސް އިރާދަކުރެއްވިޔާ ކިޔާދޭނެ. އިނގޭތޯ؟ އެހެންވީމަ މިކަހަލަ ވާހަކަ އެއްވެސް ގޮތަކަށް ދައްކާގެން އަޅުގަނޑުމެން ހުއްޓުވާލޭނެ ކަމަށް ބެލުމަކީ ހަމަ އެ ވަރަށް ތާކުންތާކު ނުޖެހޭ ކަމެއް. އެ ވިސްނުމުގަ މި ކުރާ ކަމަށް ވަންޏާ އެކަން އެ ކުރެވެނީ ހަމަ މުޅިން ގޯސް ބަޔަކަށް. އިނގޭތޯ؟ އެއަށްވުރެ މާ ހިތްވަރު، އެއަށްވުރެ މާ ޖޯޝް، އެއަށްވުރެ މާ ފޯރި ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން ގައިގަ ހުންނާނެ. އިނގޭތޯ، މާރި މި ގަބޫލު ކުރަނީ ރައީސް ނަޝީދު ދެން އެމްޑީޕީގެ ރައީސްކަން މަގާމު ގެއްލޭ ގޮތަށް އިސްލާހު ހުށައެޅުމުގެ ވާހަކަ މި ގާނޫނީ ބޭފުޅުން ދެން އެ މާނަ ކުރައްވަނީ އެއީ ދެން އެއްވެސް ތާކުންތާކު ޖެހޭ ވާހަކައެއް ގޮތުގައެއް ނޫން. އެއީ ޕާޓީގެ ލީޑަޝިޕަށް މެމްބަރުން އިންތިހާބު ކުރަނީ އެ ޕާޓީގެ މެމްބަރުންގެ ހިތުގަ އެމީހުން ދޭ ވޯޓަކުން ނުވަތަ އެމީހުން އިންތިހާބު ކުރުމަށް ބޭނުންވާ އުސޫލަކުން އިންތިހާބު ކުރަނީ. އެހެންނަމަވެސް އެއީކީ އިދިކޮޅު ފަރާތުން ހަދާ ގާނޫނަކުން ގެއްލޭ އެއްޗެއް ނޫނޭ. ފަހަކަށް އައިސް އެކަހަލަ ވަރަށް ގިނަ ކަންތައްތައް އެބަ ކުރައްވާކަން އެބަ ފާހަގަކުރެވޭ. އޭގެ ތެރެއިން އެއްކަމަކީ ގާނޫނު އުގޫބާތަށް އަމަލު ކުރަން ފައްޓަވާފަ އަނެއްކާ މިއަދު އެބޭފުޅުން އެ ނިންމަވަނީ އެ ގާނޫނު އުގޫބާތަށް އަމަލު ކުރެއްވުން އަވަސް ކުރައްވަން ވިއްޔޭ. ދެން ކޮންމެސް ޑޭޓެއް ޖައްސަވާފަ އެބަ. މަސައްކަތް ތަރުތީބު ކުރެވިފައި ހުރި ގޮތަށް ބަލާއިރު، ގާނޫނީ މަސައްކަތެއް ކުރާ މަޖިލީހެއް ވައްތަރު އެބަ ޖަހާތޯ މިހާރު؟ ވައްތަރު އެކަންޏެއް ނޫން، ގާނޫނީ މަސައްކަތެއް އެތާ ނުކުރެވޭކަން މިއަދު ހަމަ ވަރަށް ސާފުކޮށް މި ފެންނަމުން ދަނީ. އެއީ، އަޅުގަނޑުމެން އަމިއްލައަށް ހަދާ ގަވާއިދުގަ މި ނިންމަނީ އައި މީހަކު އެތާ ނެތްކަމަށް. ވޯޓުލީ މީހަކީ ނެތްކަމަށް އެކަ ވޯޓަށް ގުނޭ. ދެން ހާޒިރީގަ އެތާ އިނދެ ވާހަކަވެސް ދައްކާ ޔައުމިއްޔާއެއްވެސް އަރާ އެކޮ އިން މީހަކަށް ނުވޭ. ދެން އަޅުގަނޑުމެން ޕާޓީގެ ފަރާތުން ޕާޓީގެ މީހުން ވޯޓު ދީގެން އިންތިހާބުކޮށްފަ ހުންނަ ލީޑަރަކީ އެތާ ނެތް މީހެކޭ ބުނީމަ މި އެއްކަ ހާޒިރީ ކުޅިވަރަށް މި ކުޅެނީ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެންގެ ކައިވެނިތަކަކީ ވެސް ނުވާ ކައިވެންޏެއް ނިންމާ ހިސާބަށް މިދަނީ. ކަލޭމެން އެންމެން ތިތިބީ ކައިވެނިކޮށްގެނެއް ނޫނޭ. ދެން މަޖިލީހުން ގަވާއިދެއް ހެދީމަ އެ ވަރަށް ގާނޫނީ އެއްޗަކޯ. އަޅުގަނޑު ކައިރިއަށް ހިނިއާދޭ އަސްލު މި ރާއްޖޭގެ ވެރިންނަށް ތިއްބަވާ ބޭފުޅުން މިހާރު ތިމަންނަމެން މި ހިންގަނީ ގާނޫނުތަކެކޭ ބުނާތީ. އެ ގާނޫނަކީ އެންމެންގެ މައްޗަށް ކުރާ އަމުރެކޭ. ގެންގޮސް އެކަކު ޖަލަށް ލާފަ، އެމީހާޔަށް ހަމަ ސީދާ ނިސްބަތްވާހެން ގާނޫނު ހަދާލާފަ، މީހާ އެއީ މީ ގާނޫނެއް، ގާނޫނަކީ އާންމު އަމުރެއް. ދެން އެ ތަންފީޒު ކުރާއިރު ކޯޓުތަކުން މީހެއްގެ މައްޗަށް އެ ތަންފީޒު މި ކުރަނީ. ދެން މިވަރު ގާނޫނު ހަދާ މަޖިލީހެއް ކިޔާ މިކަން މި ކުރަނީ. ހުޝާމް ވިސްނާލަބަލޯ، މި ގާނޫނު ހެދުމުގެ ބާރެއް ނޯންނާނެ ސުޕްރީމް ކޯޓަކަށް ބުނީމަ، ސުޕްރީމް ކޯޓު ގައިޑްލައިން ހަދާން، ގައިޑްލައިނުން ގާނޫނުގެ މައްޗަށް ބަސް ކިޔައިގެން ގެނައި ވެރިކަމެއް މި. މި ވެރިކަމަށް ވޯޓުލީ އިރު ސުޕްރީމް ކޯޓުން އެ ވޯޓު ފުރަތަމައިނުން ލީ 45% އަޅުގަނޑުމެންނަށް ލިބުނު ވޯޓު ސައްހަ ވޯޓު ބާތިލު ކުރީ، އެޔަށް އެބަ ތިއްބޭ މަރުވެފަ ތިބި މީހުން ވޯޓު ލާފަ ކިޔާފަ. ދެން ނޫނެކޭ ނޫނެކޭ ތިމަންނަޔަކީ ދިރިހުރި މީހެކޭ ކިޔާފަ ދިޔަ މީހެއް ވެއްޖިޔާ އެމީހެއް ދެކެ ރުޅިއައި. އެމީހާ އެ ގޯސް މީހަކަށް ވީ އެ ވާހަކަ ދެއްކުން މަނާވި. ދެން ސުއޮމޯޓޯއޭ ކިޔާފަ އިލެކްޝަންސް ކޮމިޝަނުން ވަކިކުރި. އެހެންވެ މި މީހުން ހަގީގަތުގަ ވުޖޫދަށް މި ސަރުކާރު އައީވެސް ހަމަ ދުނިޔޭގަ ތިބި ބަޔަކު މަރުވީ ކަމަށް ނިންމޭ. ގާނޫނީ ގޮތުން ތިބި ބައެއް މަރުވީ ކަމަށް ނިންމީ. ހުރި ލީޑަރެއް ނެތްކަމަށް ނިންމަނީ. ހާޒިރުވެ ތިބޭ މީހުން ނެތްކަމަށް، ހާޒިރު ނުވާކަމަށް. މިކަހަލަ ގާނޫނުތައް މި ހަދަނީ ދެން ރައްޔިތުންގެ މަޖިލީހެކޭ ކިޔަން ތިބިގެން މިހުރިހާ ހުތުރު ކަންތައް ކުރާއިރު، އަޅުގަނޑުމެން އެތަނަށް އަރާ އިހުތިޖާޖު ކުރީމަ އިހުތިޖާޖު ކުރާ ވާހަކަ ބުނާނީ. ހަގީގަތުގަ ހުޝާމް މިކުރާ ކަންތަކަކީ ކޮންމެހެން ގާނޫނީ ވަކީލެއް މިކަމަކަށް ބޭނުމެއް ނުވޭނުންތޯ؟ އެމްޑީޕީގެ ޕާޓީގެ މީހުން އެމީހުންގެ ބަލަންޖެހޭ މިންގަނޑުތަކެއް ބަލާ ބުނި ރީކޯ މޫސާ މަނިކަކީ މި ޕާޓީގެ މެމްބަރެއް ނޫނޭ. ބުނެ ބުނެ ނޫނެކޭ. ތި ޕާޓީގެ މެމްބަރެކޭ. ރައީސް ޔާމީނު މަޖިލީހަށް ވަޑައިގެންނެވި ދުވަހު އިނގިލިން އިޝާރާތް ކުރުއްވި ދެފަރާތަށް އެއްފަރާތަކީ ދެ ދަރަޖައެއްގެ ރައްޔިތުން އެބޭފުޅުން އެދުވަހު ގެންގުޅުއްވި ކަމަށް ވޭ. އެބޭފުޅާއަކީ ޤައުމުގެ ރައީސެއް. އެކަމަށް ދެ ދަރަޖައަކަށް ރައްޔިތުން ގެންގުޅުއްވަނީ. އެހެން މިގޮތަށް ވަރަށް ސާފުކޮށް މިރާއްޖޭގަ އޮތީ ކަންތައްވެސް ކޮށްދޭނީ ތިމަންނަމެން ސަރުކާރަށް ތާއީދު ކުރާ މީހުންނެކޭ، ސަރުކާރަށް ތާއީދު ނުކުރާ ބަޔަކީ ނެތް ބަޔެކޭ ބުނަން ވެގެން މި މަސައްކަތް ކުރަނީ. ހަގީގަތުގަ ގާނޫނުތައް ވެސް މި ފާސް ކުރަނީ މިގޮތަށް ދައްކަން. ގަވާއިދުން ވެސް މި ދައްކަނީ އިދިކޮޅު ފަރާތްތަކަކީ ނެތް ބައެއްކަމަށް. ދެން މި ވާހަކަ ދެއްކީމަ ދައްކާ މީހާ ގޯސްވަނީ އަޅުގަނޑުމެން މިކަމާ އިހުތިޖާޖު ކުރީމަ އިހުތިޖާޖު ކުރާ ބައެއް. ދެން އެވަރަށް ހަޑި ކަމަކު ކިހިނެއްތޯ އެ ކަންތައްތައް ހަޑިވާނެ؟ އެ ކުރާ ކަންތައްތައް ބައްލަވަންލޯ. ތިބި މީހުން ނެތް، ނެތް މީހުން ތިބި. މިގޮތަށް. އެހެންވީމަ ހުޝާމް އަޅުގަނޑު ކިޔަނީ މިކަމަކަށް ވަކީލެއް ބޭނުންވާހެން. އެހެން ވީމަ ރައްޔިތުން މިބުނަނީ މިކަން އިންތިހާއަށް ހިނގައްޖެ، ރައްޔިތުން ބޭނުންވޭ މިކަން ނިންމަން. މިކަން މި ކުރަނީ އެމީހުން އަމިއްލައަށް ކަނޑައެޅި ގޮތަކަށް ނޫނޭ. މި ފޮތަކީ އަޅުގަނޑުމެން އެންމެން އިޚްތިޔާރު ކުރި ފޮތް. މި ފޮތަށްވުރެ ބަސް މަތިން ބުނި ދެބޭފުޅުން ވިޔަ ނާގާބިލްކަމަށް ބުނެ އެތަނުން އެއްބޭފުޅަކީ ހަމަގައިމުވެސް ފަހު ބަހޭ ކިޔާ މިއަށްވުރެ މައްޗަށް ބަސް ބުނެވޭނެ ކަމަށް ވިދާޅުވި އެންމެ އިސްކޮށް ހުންނަވައިގެން ވިދާޅުވި ބޭފުޅާ އެމީހުން އަމިއްލައަށް ވަކިކުރި. އެހެންވީމަ ދުނިޔެ މި ހިނގާ ގޮތުން ހަމަ މިދަންނަވާހެން މަސީހު ކޮންމެ ދުވަހަކުވެސް އޭނަ ހިތުން މިކަހަލަ ޚުދުމުޚްތާރު މޮޅުކަމެއް ކޮށްލާފައި އަޅުގަނޑުމެންނާ ސަލާމް ކޮށްލީމަ އަޅުގަނޑުމެން މިހެންނޫންހޭ ކަލޭމެން ތި ހަދަނީ ބުނީމަ ތިމަން ޒިންމާ ނަގަމޭ. އަޅުގަނޑު ބުނީ މަސީހު ދުނިޔެ އަބަދުވެސް އޮންނާނީ އެއްގޮތަކަށޭ. މަސީހު އެހެން ނޫންތޯއޭ ގަބޫލު ކުރުވަނީ. އެހެންވީމަ ތިގޮތުގަ ކުރިއަށް ވަޑައިގަންނަވާށޭ. ކުރެވެން އޮތްހާ ކަމެއް ވިޔަ ކުރައްވާށޭ. އެއީ އެއްގޮތަކަށްވެސް މި ދުނިޔޭގެ މި ކަންކަން ހިނގަމުން ދާ ގޮތަށް ވިސްނާ، މިދެންނެވިހެން އެއްވެސް އިތުރު ކަމެއް ކުރާ އެއްވެސް ކަހަލަ ގޮތެއް ހުޝާމް މީގެ ނެތް، ބަލާލުމެއް ނެތް. މަޖިލީހުން އެއްޗެއް ފާސްކޮށްފިޔާ ފާސްކުރީމޭ މި ކިޔަނީ. މި ދަންނަވާހެން ހަމަ ތި ވިދާޅުވި ރަނގަޅު ވާހަކަ، ގާނޫނު އުގޫބާތު ވެސް އެމީހުން ނިންމީ ގާނޫނު އުގޫބާތު ކުރީގަ އޮތް ގާނޫނު އުގޫބާތު އުވޭނެ ކަމަށް މި އަނެއް މިދިޔަ މަހުގެ 16އިން. އެކަމަށް ގެނެސް 13ގަ. އެކަމަށް ހަމަ ގެނެސް ގާނޫނެއް ފާސްކޮށްލާފަ އެ ބިލް މިހިރަ ވުޖޫދަށް އަންނާނީ 16 ޖުލައިގޭ ކިޔާފަ. އަދި އެހެން ބުނެފަ އަނެއްކާ މިއަދު މި ހުށަހަޅައިގެން އުޅޭ އެތީގެ 1 ޖުލައިއޭ ބުނީމަ ބިލްގެ ކުރީގެ އެއްޗެއް ނެތްކަން. އެއީ އެހެން ނޫންނަމަކާވެސް އަނެއްކާ ތެޅިގަނެގެން މިއަދު މި ގައުމީ ސަލާމަތުގެ ކޮމިޓީއަށް ގެންގޮސްގެން މީތި ރަނގަޅު ކުރަން އުޅެނީ ކީއްވެންތޯ؟ ދެން 1 ޖުލައިގަ އަންނާނެ އެއްޗެއް ވިޔަ މިއަދު އޮތް މި ބިލުގަވެސް މާބޮޑު ވާހަކައެއް އޮތީކީވެސް ނޫނޭ. އެކަހަ ވާހަކައެއް އޮތްކަމަށް ހަދައިގެން ހަމަ ބޭނުމަކީ އެކި ގޮތްގޮތަށް މި އެތި އެއްކަ ކުރީގަ އޮތް އުސޫލަށް ދިޔުން. ކުރީގަ 30އަކަށް އަހަރު ދުވަހު ވަކި ގޮތަކަށް ގާނޫނުތަކާ އެއްޗިހި އޮތީ. އެގޮތް ކަމުނުގޮސްގެން ރާއްޖޭގެ ރައްޔިތުން ގާނޫނު އަސާސީއެއް ހަދާ އަދި އިތުރު ގާނޫނުތައް ހަދައިގެން މިދަނީ އެއަށްވުރެ ކުރިއަށް ދެވޭތޯ. ހުއްޓާލެވުނު ގޮތުން އެއަށް އަމަލު ކުރުން ފަސްކުރަނީއޭ، ފަސްކުރަނީއޭ، ފަސްކުރަނީއޭ ކިޔައިގެން މިއުޅެނީ އަދިވެސް ހަމަ ކުރީގަ އޮތް ގޮތަށް ދެވޭތޯ. ރައްޔިތުން އަންނާނެ 1 މޭގަ ރައްޔިތުން އެ އަންނަނީ އެމީހުން ބޭނުން ވާ ގޮތަށް ފޮތާ އެއްގޮތަށް ކަން ކުރަން ހަމަ ވެރިންނަށް ހަނދާން ކޮށްދޭ. އަދި މިއަދު އަޅުމެންނަށް ލިބުނު އެންމެ މުހިއްމު އެއް މައުލޫމާތަކީ، ރައީސް ނަޝީދު މިހާރު މާފުށީގަ ބަހައްޓާފަ ހުރި ތަނުގެ ހާލަތާ ގުޅޭ ގޮތުން ދެން ހަސަން ލަތީފް ފާހަގަކުރެއްވި ދެން އެމަނިކުފާނާ ބައްދަލުކުރެއްވުމަށް ވަކީލުން ތިއްބެވި އިރުގަ މި ދެގަޑިއެއްހާ ލިބިލެއްވި ނަމަވެސް، މަދިރީގެ އުނދަގުލާ ހުރެ ބައްދަލުވުން ޖެހުނީ ކުރުކޮށްލާށޭ. ދެން ތިބޭފުޅުން ތި ފާހަގަކުރަމުން ގެންދަވަނީ އަނިޔާގެ ވާހަކަ. އަނިޔާއަކީ ހަމައެކަނި ލަޓިބުރިއަކުން ބޮލުގަ ޖެހުން ނޫން ކަމަށް. ކީއްތޯ މި މާރިޔާ ގަބޫލު ކުރައްވަނީ އެ ޖަލުގަ މީހަކާ މެދުގަ މި އަމަލު ކުރެވޭ ގޮތްތައް އެބައޮތް އުސޫލުތަކެއް ކަނޑައެޅި. އެބޭފުޅުން އެ ގަބޫލު ކުރައްވަނީތޯ އޭގެން އެއްވެސް ކަމެއް ފަހުން ބެލޭނެ ދުވަހެއް އެ ނާންނާނެ ކަމަށް، ބެލޭނެ ޖާގަ ނުލިބޭނެ ކަމަށް؟ އެހެން ގަބޫލު ކުރައްވާންތޯ އެ އުސޫލުން އެ އަމަލު ކުރަނީ؟ ހަގީގަތުގަ އެއްފަހަރު އެއްގޮތަށް ދިމާވީމަ ދެން އަންނާނީ އަބަދުވެސް އެއްގޮތަށޭ. އެހެން ހީކުރައްވައިގެން ކަމަށް އަޅުގަނޑަށް ހީވަނީ އެބޭފުޅުން އެ އުޅުއްވަނީ. އަޅުގަނޑުމެން އެމްޑީޕީގެ މީހުން އުޅުނީ ކުރީގެ ސަޤާފަތާ ދުރަށް ދާން. އަޅުގަނޑުމެން ބޭނުމެއް ނޫން މި ރާއްޖޭގެ ވެރިކަން ކޮށްފަ ތިބޭ މީހުންނަކީ މާދަމާ ގެންގޮސް ޖަލަށްލާ، ކޫއްތާ، ދަމާ، އެކަ ކުރީ ޒަމާނުގަ ބުނާ ގޮތަށް ވިޔަ ބުރިން ހަންނަގާ ބަޔަކަށް ވާކަށް. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އަޅުގަނޑުމެން އެންމެންނަކީ މި އަނިޔާ ދެކި ތަހައްމަލް ކޮށްފަ ތިބި މީހުން. އަޅުގަނޑުމެން ދުށިން އަޅުގަނޑުމެން ކުޑައިރު 1980ގެ އަހަރުތައް ފެށިގެން އައިއިރު ސްކޫލް ކުދިން ނެރެގެން އޭރު ކުރީގެ ރައީސަކާ ދިމާލަށް އެ ގޮއްވަމުން ދިޔަ އެއްޗިހި އެއީ ކަން ކުރަންވީ ގޮތް ނޫންކަން އަޅުގަނޑުމެން މިއަދު ތަހުޒީބު މުޖުތަމަޢެއްގަ މިދިޔައީ ގަބޫލު ކުރަމުން. އެކަމަކު މިއަދު މި ފެންނަނީ އެ އަޅުގަނޑުމެން އެ ކުރަން އުޅުން އެ ރަނގަޅު ކަންތައް ހަގީގަތުގަ ރައްޔިތުންގެ ހިތުގަ ރުޅިވެރިކަން އަންނާނެ ގޮތަށް. އަސްލު ރައީސް ނަޝީދު ނުކުމެވަޑައިގެން ކާމިޔާބުގަ ހިތްތިރި ކުރާށޭ އެ ވިދާޅުވީ ވަރަށް ރަނގަޅު މާތް ވާހަކަފުޅެއް. ވިދާޅުވީމަ އެ ކަމަށްވެސް އެނޫން ގޮތަށް ކުރުވުމަށްޓަކާ މިހާރު ރައްޔިތުންގެ ފަރާތުން އެމީހުން އެދަނީ އެގޮތަށް ކުރަން. ކުރީފަހަރު ނުކުރީމަ، ދެން ނުކުރީމަ ވާހާ ކަންތައްތަކެއް ކިޔާފަ ރައްޔިތުންނަށް ގޮންޖަހާފަ އެހެން ނުކުމެވަޑައިގަންނަވަން ކުރުއްވީމަ ދެން މި ވާނެ ގޮތް މި ވަނީ. އެ ރައްޔިތުންގެ ހިތުގަ މިވަރަށް ރުޅިވެރިކަން އަންނާނެ ގޮތަށް. މިއަދު ހަމައެކަނި ރައީސް ނަޝީދަކަށް ނޫން ރުޅިވެރިކަން އެކަ އަނިޔާވެރިކަން މިދަނީ ފެތުރެމުން. ކޮންމެ ބަޔަކުވެސް ނުކުމެ އިދިކޮޅަށް ނުވަތަ ވާދަވެރި ގޮތެއްގަ އެމީހުންނާ ދޭތެރޭގަ މި އެއްޗެއް ބުނެފި ކަމަށް ވަންޏާ، ދެން އެމީހަކު ޓާގެޓް ކޮށްގެން އެމީހަކާ ދޭތެރޭ އަމަލު ކުރާ ގޮތް މި ފެންނަމުން މިދަނީ. ބައްލަވާ މަޖިލިސް މެމްބަރުން ވެސް ދޫނިދޫއަށް ގެންގޮއްސަ ތިބި. އެކަ މަހުލޫފަކީ އެބޭފުޅުންގެ ސަރުކާރަށް ފާޑު ވިދާޅުވަމުން ވަޑައިން ބޭފުޅަކަށް ވާތީ މަހްލޫފް އެ ގެންގޮސް އެ ބޭފުޅުންގެ މެމްބަރަކަށް ހުންނަވާ ކަމުގެ ހަގީގަތްތަކުގެ ވާހަކަ ނުކުމެވަޑައިން ދައްކަވަން ފެށީމަ މަހްލޫފް އެއްދުވަހު މުޒާހަރާއަކުން ގެންގޮސް މަހްލޫފާ ދޭތެރޭ ކަންކުރި ގޮތުގެ ވާހަކަ ހަމައެކަނި މަހްލޫފެއް ނޫންހެން ހުރިހާ ބޭފުޅުން އެ ވާހަކަތައް ދައްކަވަމުން އެ ވަޑައިންވަނީ. ވީމަ އަޅުގަނޑުމެންނަށް އިނގޭ އެބޭފުޅުންނަކީ އެއްގޮތަކަށް ސިޔާސީ ވާދަވެރިކަމުގެ ނިޒާމު ގަބޫލުފުޅު ކުރައްވާ ބޭފުޅުންނެއް ނޫން. ލޯކަލް އިންތިހާބްތައް، ލޯކަލް ކައުންސިލްތަކުގެ ބާރު ކަނޑުވަމުން ދަނީ. އަނެއްކަމަށް ކުރަނީ އެމީހުންނަށް އާބަސް ކިޔާ ސަނާ ކިޔާ ބައެއް ނޫނިއްޔާ އެމީހުން ކާރިއަކު ނުގެންގުޅެވޭ. ހަގީގަތުގަ ރައީސް ނަޝީދުގެ ވެރިކަމުގަ އަޅުގަނޑުމެން އެމްޑީޕީގެ ވެރިންނާ އެމްޑީޕީގެ މަޖިލީސްގެ މެމްބަރުންނަކީ ވެސް އަޅުގަނޑުމެންގެ ސަރުކާރަށް ވެސް ފާޑު ކިޔޭ ގޮތަށް އޭގެ ތެރޭގަ ބައިތިއްބާ ތިއްބެވި ބޭފުޅުން. އެކަމަށް މިއަދު މި ފެނިގެންދަނީ މަޖިލީހަކީ ހަމަ އަތްނަގާ މަޖިލީހެއް. އަދި ކޯޓުތަކުން ވެސް ބައެއް ކޯޓުތަކުގެ ގާޒީން އަމަލު ކުރައްވާ ގޮތުން މި ހަމަ ސަރުކާރުގެ އާންމެންހެން ދެކޭ ގޮތަށް މި ކަންކަން ކުރެވެމުންދަނީ. އާދެ، އަޅުގަނޑުމެން ކުޑަކުޑަ ބްރޭކަކަށްފަހު އަނެއްކާވެސް ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނެ. އާދެ، އަނެއްކާވެސް ޓީވީ ބައްލަވާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އިނގޭތޯ އަޅުގަނޑުމެން އަނެއްކާވެސް ޕްރޮގްރާމް ކުރިއަށް ދާން. މި މައުލޫފް، އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެން ދިޔަ އެއްކަމެއް، ރައީސް ޔާމީން ވިދާޅުވި މަޝްވަރާ ކުރާނެ ކަމެއްވެސް ނެތޭ. އަދި މަޝްވަރާ ކުރަން ދައްކާނެ ވާހަކައެއް ނެތޭ، އިސްތިއުފާވެސް ނުދެއްވާނަމޭ. ކޮންމެހެން އެހާ މުހިއްމު ކަމެއް ގޮތުގަ އެމަނިކުފާނު ދެކެވަޑައިގަންނަވާ ކަމެއް ނޫނޭ ދެން އިދިކޮޅު ފަރާތްތައް ކުރަމުން. ކީއްތޯ؟ އެގޮތަށް އެކަން ވެދާނެތޯ؟ މިސާލަކަށް، ރައްޔިތުން ބުނާ ބަހަކީ އެ އެހާ ނިކަމެތި، އެހާ ދެރަ އެއްޗަކަށް ވެގެން ދާނެތޯ މިއަދު؟ އަދި މި އިނގޭތޯ މި ކޮމިޓީ އެލަވަންސް ކަންތަކުގަ އަދި މި ވާގޮތެއް އަޅުގަނޑު އެބަޖެހޭ ދަންނަވާލަން. މި ކޮމިޓީ އެލަވަންސް ކަނޑާލައިގެން މި މީހުން މިއުޅެނީ އިހުތިޖާޖު ހުއްޓަ. އެކަމެއް ނުވި. އެހެން އަސްލު މިހާރު މި ވާގޮތަކީ ބުދު ހަދާ، ހެދި ބުދު ބުދަކަށް ނުވެ، އެކަމް ބުދު ހެދި ފާފަ ލިބުން ކަހަލަ ކަމެއް ދެންތޯ ހަގީގަތުގަ މި ކުރަނީ. އެ މީހުން އެ ފާފަ އަޅުގަނޑު ބޮލުގަ އަޅަން ކަންނޭނގެ މިއަދު އެ ތިބެނީ. އެހެންވެ، އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް ދަންނަވާލާނީ. ކިތަންމެ ވަރަކަށް މި އެލަވަންސްތަކާ އެއްޗިހި ކަނޑައިގެން އަޅުގަނޑުމެން ބިރުގަންނަވަން އުޅުނު ކަމުގަ ވެސް އެކަމެއް ނުހުއްޓޭނެ. އިނގޭތޯ؟ ދެން ޔާމީނުގެ ބޮޑާކަމާ، ކިބުރުވެރިކަމާ، އަޅުގަނޑަކަށް ހިއެއްނުވޭ އަޅުގަނޑުމެން ހަގީގަތުގަ ދިވެހި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް އެނގިވަޑައިގަންނަވާ ދެއްތޯ ކަމެއް މިކަމަކީ. އެހެންވީމަ އެގޮތުގަ އިނގޭތޯ ހަގީގަތުގަ އެ ވާހަކަތައް ވިދާޅުވަނީ. ބޮޑާކަން ދެއްކުމަށް، ކިބުރުވެރިކަން ދެއްކުމަށް، ނުބައިކަން ދެއްކުމަށް، ނުލަފާކަން ދެއްކުމަށް. އިތުރު އެހެން އެއްވެސް ސަބަބެއް. މިރޭވެސް އޮތް ކޮންމެސް ބައްދަލުވުމެއްގަ މިހާރު ވިދާޅުވެއްޖެޔޯ، ތިމަންނަގެ ފަރާތުން ދެން ވާހަކަ ދައްކަން ފޮނުވާނެ އަދީބޭ. އިނގޭތޯ؟ މިހިރީ މި ގައުމެއްގެ ރައީސަކަށް ހުންނަވާ ބޭފުޅަކު ރައްޔިތުންތަކެއް އެތައް ހާސް ލައްކަ، އަޅުގަނޑު ދަންނަވާނެ ލައްކަ، އެތައް ލައްކަ ރައްޔިތުންނެކޭ. އިނގޭތޯ؟ އެތައް ލައްކަ ރައްޔިތުންތަކެއްގެ ފަރާތުން ނުކުމެ އަޑު އުފުލާ ކަންތައްތަކެއް ހުށައެޅީމަ، ގޮންޖަހާފަ، ޖޯކު ޖަހާފަ، ޖެއްސުމުގެ ގޮތުން މި ވިދާޅުވަނީ، ކަލެޔާ ދެން ވާހަކަ ދައްކަން ތިމަންނަ ފޮނުވާނެ އަދީބޭ. އެހެން ވިދާޅުވެފަ ކިނބުލެއްހެން ހިނިއައިސް މި ހުންނަވަނީ. އެހެންވީމަ މި ހިސާބަށް މި ރައީސް ޔާމީނުގެ ވިސްނުން ދިޔައިމަ އެއީ ސީރިއަސް ކަމެކޭ. އިނގޭތޯ؟ މި އަޅުގަނޑުމެން ދެންމެގެސް މި މާރިޔާ ފާހަގަ ކުރެއްވިހެން އަޅުގަނޑުމެން އެކެއް މޭގެސް ކުރަން މިއުޅޭ ކަމަކީ އެންމެ ފުރަތަމަވެސް ފެށީއްސުރެ މިއޮތީ ނޫން. އަނިޔާވެރިކަން ނިންމަން. މިކަން ނިންމަން އަޅުގަނޑުމެން މިއުޅެނީ. އެކަން ނިމިގެން ދާނީ އެދުވަހު ކިހިނެއްތޯ؟ އެއީ އަޅުގަނޑަށް ހީވަނީ އިހަށް ދެން އަޅުގަނޑުމެން ޕާކް ކޮށްލާފަ އިހަށް ބާއްވަން ސުވާލެއް ކަންނޭނގެ. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި ރައީސް ނަޝީދަށް ދެކެ ލޯބިވަޑައިގަންނަވާ ބޭފުޅުންނާ، މި ނާޒިމް އިނގޭތޯ، ޑިފެންސް މިނިސްޓަރ ނާޒިމްއާ، ގާސިމް އިބްރާހިމްއާ މި ބޭބޭފުޅުންގެ ސަޕޯޓަރުންނާ އަދި އޭގެ އިތުރަށްވެސް އަނިޔާވެރިކަމާ، ކޮރަޕްޝަނާ، މިކަންކަން މިގައުމުން ފޮހެލާ، މިގައުމުގަ ރައްޔިތުންނަށް އިންސާފު ގާއިމްކޮށްދިނުމަށް، އިންސާފު ހޯދާދިނުމަށް ބޭނުންވާ ރައްޔިތުން ނުކުންނަން މި ދުވަހެއް އެކެއް މޭއަކީ. އެ މަންޒަރު އެބަ ފެނޭ، އުދުހިފަ އެބައާދޭ، ކަނޑުން އެބައާދޭ. މިހާރުވެސް މި މާލެއަށް އެތައް ހާސް ރައްޔިތުންނެއް އަރާ. އެތައް ހާސް ރައްޔިތުން. އިރާދަކުރެއްވިޔާ އެކެއް މޭއަކީ ސުލްހަވެރިކަމާއެކު އެތައް ހާސް ރައްޔިތުންނަކާއެކީގަ ދިވެހިރާއްޖޭގަ ބޭއްވޭ އެންމެ ބޮޑު، އެންމެ ބޮޑު ބައްދަލުވުމަށް ވެގެންދާނެ. އިރާދަކުރެއްވިޔާ މޫސުމާ އެއްޗެހި އަޅުގަނޑުމެންނަށް ތަންދީފިކަމަށް ވާނަމަ. އަޅުގަނޑު ދުޢާއަކީ ވެސް އެއީ. އެ ސުލްހަވެރިކޮށް އެކަން ދިޔުން އެއީ އަޅުގަނޑުމެން އެންމެން ބޭނުންވާ ގޮތަކީ. އަޅުގަނޑުމެންގެ ދުޢާއަކީ ވެސް އެއީ. އެގޮތަށް އަޅުގަނޑުމެން މިކަންކަން ރާވާނީ ވެސް. އެކަމް މިރޭ ވެސް ކުއްލިއަކަށް މި ފެންނަނީ، ކުއްލިއަކަށް ފުލުހުންނާ ސިފައިންނާ ގުޅިގެން ކަމަށް ހަދާފަ ހުސެން ވަހީދު ވިދާޅުވީމަ ބަޔާނެއް އިއްވިތަ ދެއްތޯ؟ އެ ބަޔާނުގަ ބުނަނީ ތިމަންނަމެންނަށް ގަބޫލެއް ނުކުރެވެޔޭ އެއީ ސުލްހަވެރި މުޒާހަރާއަކަށް ވާނީ. އެކަމު އެ ފުލުހުން ބައްދަލު ކުރައްވައިފި ނޫންތޯ އަދާލަތު ޕާޓީއާ، ޖުމްހޫރީ ޕާޓީއާ، އެމްޑީޕީއާ ބައްދަލުކޮށްފަ މި އަހަނީ މީ ކޮންކަހަލަ ކަމެއް ހެއްޔޭ ބުނީމަ، ހުރިހާ ޕާޓީއަކުން ވެސް ބުނީ މީ ސުލްހަވެރިކަމާއެކު ތިމަންނަމެން ކުރިއަށް ގެންދާ މުޒާހަރާއެކޭ، އެއްވުމެކޭ. ދެން ކިހިނެއްތޯ ފުލުހުންނަށް މިއަދު ވިދާޅުވެވޭނީ ނޫނެކޭ މީ ސުލްހަވެރި އެއްވުމެއް ކަމަކަށް ނުބެލޭނެ. އެހެން ވިދާޅެއް ނުވެވޭނެ. އަޅުގަނޑުމެންގެ މި ގާނޫނު އަސާސީގެ ދަށުން އަދި އެތައް ބަޔަކު ކުރި މަސައްކަތެއްގެ ތެރެއިން ހަގީގަތުގަ މި މުޒާހަރާ ކުރުމާ، ހިޔާލު ފާޅު ކުރުމުގެ މިނިވަންކަމާ، މި މިނިވަން މީޑިއާއާ މި ހުރިހާ އެއްޗެއް ގެނައިފަ މިއޮތީ. އަޅުގަނޑުމެން މި ހުރިހާ އެއްޗެއް ނެތިކޮށްލާ ނައްތާލާފަ އެނބުރި އަލުން އަޅުގަނޑުމެން ފަހަތަށް ހިނގަން ފައްޓަންވީތޯ؟ މީ މިއަދު އަޅުގަނޑުމެން ކުރަން ޖެހޭ ސުވާލު. މިރޭ މިތަނަށް އައިސް އަޅުގަނޑުމެން ވަންއިރު ވެސް ލައިވްކޮށް ވެސް އެ ފެންނަނީ މިރޭގެ މުޒާހަރާއާ ދޭތެރޭގަ ފުލުހުން އަމަލު ކުރި ގޮތް. ރޭގަ އަޅުގަނޑު ހުރިން ޕޭމަންޓު މަތީގަ ކޮން ގާނޫނެއްގަ ކޮން ގަވާއިދެއްގަތޯ އޮތީ އަޅުގަނޑުމެން މި ރައްޔިތުން މުޒާހަރާ ކުރަން ތިބެން ޖެހޭނެ ކަމަށް؟ މީ ކުޅޭ ކުޅޭ ކަމެއް ނޫން. އަދި ރޭގަސް ޕޭމަންޓަށް އަރާށޭ ކިޔާފަ އެރީމަ ޕެޕަ ސްޕްރޭ، ބޮޑީ ސްޕްރޭ ކުރާހެން، މި ބޮޑީ ސްޕްރޭ ފުޅިއަކުން ސްޕްރޭ ކޮށްލާހެން މީހުންގެ މޫނަށް ޖަހާލާފަ އެދަނީ. އިނގޭތޯ؟ އެއްވެސް ހާލެއްގަ މީކީ ހަގީގަތުގަ ބަލާގަނެވޭނެ ކަންތައްތަކެއް ނޫން. އަޅުގަނޑަކީ މީގެ ކުރިން ރައީސް ނަޝީދު ވެރިކަމުގަ ވަރަށް މުޒާހަރާކޮށް ވަރަށް ހަޅޭއްލަވާ އުޅުނު މީހެއް ނޫން. އޭރުގަ އަޅުގަނޑުމެންނާ ދޭތެރޭގަ އަމަލު ފުލުހުން ކުރި ގޮތާ، މިއަދު އެމްޑީޕީއާ ޖުމްހޫރީ ޕާޓީއާ އަދާލަތުގެ ބޭބޭފުޅުންނާ އެކީގަ އަޅުގަނޑު ގޮސް މުޒާހަރާގަ ހުންނައިރުގަ ފުލުހުން އައިސް އަމަލު ކުރާ ގޮތާ ފެނުނީމަ ހުރި ތަފާތު މިއަދު އަޅުގަނޑަށް އެބަ ފެނޭ. އިނގޭތޯ؟ މީ ދެރަ މައްސަލައެއް. މިކަން މި ކުރަނީވެސް ފުލުހުންގެ ތެރޭގަ ތިބި ވަކި ބަޔަކު، މަދު ބަޔަކު. އަދި ޕޭކޮށްފަ ތިބި ކުދިންތަކެއް. ލާރި ދީފަ ގަނެފަ ތިބި ބައެއް. އެހެންމަ މި މީހުންނާ އަދި މުޅި މުއައްސަސާގެ އަގު، ހުރިހާ ފުލުހުންގެ އަގު ވެއްޓެން ދިވެހި ފުލުހުންނާ ދިވެހި ސިފައިން ވެސް ފުރުސަތު ދެއްވައިގެން ނުވާނެ. އަޅުގަނޑު ހަމަ އެދެން އިނގޭތޯ މި އެއްވަނަ ދުވަސް ބައިވެރިވަޑައިގަންނަވާ އެންމެހާ ރައްޔިތުންނަށް އަދި ޖުމްލަކޮށް ދިވެހި އެންމެހާ ރައްޔިތުންނަށް ވެސް މުޅި ފުލުހުންނާ ސިފައިންގެ މުއައްސަސާގެ އަގު ވައްޓާނުލައްވައްޗޭ. އެތާ ތިބި ހުރިހާ ފުލުހުންނާ ސިފައިންގެ ބޮލުގަ އިލްޒާމްތައް ނާޅުވައްޗޭ. މިކަންކަން ކުރަނީ ލާރި ދީފަ ތިބި ޕަޕެޓުންތަކެއް ގޮތަށް އެނބުރޭ ވަކި ބަޔަކު ލައްވާ. އިނގޭތޯ؟ އެހެންމަ އަޅުގަނޑުމެން ސުލްހަވެރިކަމާ އެކީގަ އިރާދަކުރެއްވިޔާ 1 މޭގަސް މި ފަށާ މަސައްކަތުގަ އަޅުގަނޑުމެން ކުރާ މަސައްކަތަށް އެއްވެސް ހުރަހެއް ނާޅާ، އަޅުގަނޑުމެންނަށް އެކަމުގެ އެއްބާރުލުން ދޭ ކަމަށް ވަންޏާމު އެކަން ދާނީ ވަރަށް ސުލްހަވެރިކަމާ އެކީގަ. އެކަމް އިރާދަކުރެއްވިޔާމު އަޅުގަނޑުމެން އިމްރާނު ވެސް އެ ވިދާޅުވި ގޮތަށް އެނބުރި ގެޔަށް ވަންނާނީ އަޅުގަނޑުމެން އެކަމުގެ ނަތީޖާއެއް ހާސިލުކޮށްގެން. އެ އުއްމީދުގަ، އެ އަޒުމުގަ އަޅުގަނޑުމެން މިތިބީ. މިހާރު މި ކޮމިޓީ އެލަވަންސް ކަންތަކާ އިނގޭތޯ މަޖިލީހުގެ ގާނޫނުތައް ފާސްކުރުމާ މިކަންކަން ދާއިރުވެސް ދިމާލަށް ބުނެލަނީ އިނގޭތޯ. ތިމަންނަމެންގެ މެޖޯރިޓީ ބޭނުން ގޮތެކޭ ހަދާނެ. މިއަދު އަޅުގަނޑު ކޮމިޓީއަށް ހާޒިރުކޮށްފަ ނެރެފަވެސް ދެން އަޅުގަނޑު ދެކެން ހީހީފަ މި ކިޔަނީ ދެން މީ ދެން ބޮޑުވަރެއް ނޫންހޭ. ދެން ކޮމިޓީއަށް ދިޔަ ދުވަހު އައިމަސް ކަލޭމެން ތިބުނީ 55% ނާދޭ. އެ ހިސާބަށް ދިޔާމަ ދެން ތަންކޮޅެއް ބޮޑުވަރެއް. އެހެންވެގެން އަޅުގަނޑު މިއަދުވެސް ކޮމިޓީގަ ބުނެފައޭ މި ނުކުތީ އަޅުގަނޑު ގައިމުވެސް ކޮމިޓީއަށް ހާޒިރުކަން އޮންނާނެ. އެހީމަ އެ ލިބޭ ލާރި ކަލޭމެން ދޭން ބޭނުން ނުވެއްޖިޔާމު އެ ލާރިކޮޅު އާކްއަށާ މި ކެއާ ސޮސައިޓީއަށާ އޯޓިޒަމް އެސޯސިއޭޝަންއަށާ އަޅުގަނޑުގެ ލާރިކޮޅު ކަލޭމެން ދެއްޗޭ. އިނގޭތޯ؟ ހެވޭ ނުވެސް ދޭނަމޭ އަހަރުމެން ބޭނުން ގޮތެކޭ ހަދާނެ. އިނގޭތޯ؟ މި އިބާރާތު މި މޭޑޭގެ ކަންތަކުގަވެސް އަޅުގަނޑުމެންނާ ދިމާލަށް ކީކޭތޯ ބުނަނީ؟ މޭޑޭ އަންނާނެ، ނުކުމެ ބަލާށޭ. ތަޅާލާނަމޭ، ހޭ އަރުވާލާނަމޭ، ތަންތަން ބިންދާލާނަމޭ. ދެން އެއީ އެއްވެސް ހާލެއްގަ އެމީހުން ބޭނުންވާ، އިނގޭތޯ އަޅުގަނޑުމެންނަށް ހަމަ އެމީހުން ރާވާފަވެސް އޮތީ އެހެން، އަނިޔާވެސް ކުރަން، ތަޅާވެސް ލަން، ހޭވެސް އަރުވާލަން. އެކަމު އެއްވެސް ހާލެއްގަ ހީފުޅު ނުކުރައްވައްޗޭ، ހަމަގައިމުވެސް އަޅުގަނޑެއް ނުދާނަން ފަހަތަކަށް. އަޅުގަނޑު އިރާދަ ކުރެއްވިޔާމު އަޅުގަނޑުމެން އެދުވަހު އެ ހިނގާގަންނަންޏާ ހިނގާގަނެފަ ތިބޭ ތަނެއްގަ ވެއްޖާ ތިބެގެން އެ ކުރާ މަސައްކަތަށް އިރާދަކުރާ ސުލްހަވެރިކަމާ އެކީގަ އިމުގެ ތެރެއިން އެކަންތައް ކުރެވޭތޯ. ތަކުރާރުކޮށް މި ދަންނަވަނީ އަޅުގަނޑުމެން ބަލާނެ އަޅުގަނޑުމެންނަށް ހުރަސްއަޅާ އަޅުގަނޑުމެންގެ މުޒާހަރާ ގޯސް އަތަކަށް އަނބުރާ ނުލާކަމަށް ވަން ސުލްހަވެރިކަމާއެކީ އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑުމެން ބޭނުންވާ ޓާގެޓަށް ދިޔުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން އެހެން ނުކުތީމާ، އައިސް އަޅުގަނޑުމެން ގައިގަ ތަޅާގަންނާނަމޭ، ރަނގަޅަށް ތިމަންނަމެން މިތިބީ ވަރަށް ޓްރޭނިން ހަދާފޭ، ޓިޔަ ގޭސް ޖަހާނަމޭ، ޕެޕަ ސްޕްރޭ ޖަހާނަމޭ، މުގުރު ބޭނުން ކުރާނަމޭ، ޝީލްޑް ބޭނުން ކުރާނަމޭ، އިނގޭ މި ވާހަކަތަކަށް ނުދާނެ. މަރުވެގެން ބިންމައްޗަށް އިރާދަކުރެއްވިޔާ ވައްޓާލަންދެން ހަމަ ގައިމުވެސް އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ހަމަ އެއީ އަޅުގަނޑު އަޒުމް ކަނޑައަޅާފަ އޮތް ގޮތުގެ ވާހަކަ މި. އަދި އަޅުގަނޑަށް ޔަގީން މި އަޒުމުގަ މިގޮތަށް މިކަން ގަބޫލުކޮށްގެން މި ރާއްޖޭގެ އެކި ރަށްރަށުން މާލެ މީހުން ނުކުންނާނެ. އެހެންމަ ފުލުހުންނާ ސިފައިންނާ މި މުޒާހަރާ ބައިވެރިވާ ފަރާތްތަކަކީ ވެސް ހަގީގަތުގަ ދިވެހި ރައްޔިތުންނޭ. ފުލުހަކު ނުކުމެ ބޮލުގަ މީހެއްގެ މުގުރުން ޖަހާލީމަ އެ ޖެހެނީ ދެން ހުރި ފުލުސް ކުއްޖާގެ މަންމަ ގަޔާ ކަމުގަ ވެސް ވެދާނެ، ބައްޕަ ގަޔާ ކަމުގަ ވެސް، ތިމާގެ މީހަކަށް ވެދާނެ، ރައްޓެއްސަކަށް ވެދާނެ. ދެން ކިހިނެއްތޯ ވާނީ؟ އެހީމަ އަނިޔާ ކޮށްގެން ކަންކަމެއް ނުނިމޭނެ، ހުދުމުހުތާރުވެގެން ކަންކަމެއް ނުނިމޭނެ. އަޅުގަނޑު ކުރީރެއަކުވެސް ވާހަކައެއްގަ މިތަނަށް އާ ވާހަކަ ދަންނަވަން ދެއްތޯ. މި ކުރިން އަޅުގަނޑުވެސް މި 8 ފެބްރުއަރީ އާއިރުގަ އިނގޭތޯ، އަޅުގަނޑު އޭރު ހުރީ 7 ފެބްރުއަރީ އާއިރުގަ މި ޔޫއެސްގަ. 8 ފެބްރުއަރީގަ ނުކުމެ ފުލުހުން ތަޅާލީމަ އެދުވަހު އަޅުގަނޑު ހިތަށް އެރިއޭ، މިއޮން ހުރިހާ ދުވަހު އެމްޑީޕީ ނުކުމެ ފުލުހުންނާ ދިމާލަށް އެއްޗިހި ގޮވާ ހެދީމަ، އެމީހުންނަށް ލިބުނު ފުރުސަތުގަ އެމީހުން ހަމަ ރަނގަޅަށޭ ކަންތައް ކުރީ. އަޅުގަނޑު ހިތަށް އެރިއޭ އެދުވަހު. އެ ކީއްވެތަ؟ އޭރު ދެން އަޅުގަނޑަކާ އެއްވެސް ގުޅުމެއް ނެތެއް ނޫންތޯ މީހެއް. ދެން މީ އުޅެ މި މާރިޔާ ގަޔާގަ އިނގޭތޯ ކޮންމެސް މީހަކު ޖަހާ މަންޒަރު އިން ވީޑިއޯއެއް އަޅުގަނޑަށް ފެންނަނީ އެއްދުވަހު. އެދުވަހު އަޅުގަނޑު ހިތަށް އެރީ އެހިސާބުންނޭ އަސްލު އަޅުގަނޑަށް ވިސްނެނީ މީ ރަނގަޅު ކަމެއް ނޫންކަން. ކީއްވެތޯ؟ މާރިޔާއަކީ އަޅުގަނޑުގެ ވަރަށް ގާތް ރައްޓެއްސެއްވީމަ، އެކުވެރިއެއްވީމަ، އެއްކޮށް މަސައްކަތް ކުރާ މީހެއްވީމަ. އެކަމް އޭގެ ކުރިން އެތާ އުޅުނު މީހަކީ އަޅުގަނޑު ދަންނަ މީހެއް ނޫން. އެހެން ވެއްޖެ އަޅުގަނޑަކަށް މެޓައެއް ނުވޭ. އެކަމް އެހެންނެއް ނޫން ދެއްތޯ އަސްލުގަ އެކަން ވާންޖެހޭ. ކޮންމެ ދިވެހި ރައްޔިތަކަށް އަނިޔާ ލިބުނު ކަމުގަ ވިޔަސް އެއީ އަނިޔާކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ ސިޔާސީ ޕާޓީތައް އުފެދިފަ އޮތީމޭ ކިޔާފަ، އެމްޑީޕީ މީހުން ގައިގަ ފުލުހުން ނުކުމެ ތަޅާލީމަ، އެމީހުންގެ ލޮލަށް ގޮސް މި ޕެޕަރ ސްޕްރޭ ޖެހީމަ، އެއީ ހަމަ ވާންވީ ގޮތޭ، ހަމަ ރަނގަޅޭ، އެތަނަށް ދިޔާމަ ނޫންހޭ ވީ. އެ އުސޫލު އަޅުގަނޑުމެން ރައްޔިތުން ކިބައިން ކަނޑުވާލެވިއްޖެ. އެއީ އެގޮތަށް ބުނާކަށް ވާނަމަ، އެހެން ބުނާ ރައްޔިތުންނާ ދިމާލަށް، އެހެން ބުނާ ފަރާތްތަކާ ދިމާލަށް މި ދަންނަވަނީ. މަރާލިޔަސް އިރާދަކުރެއްވިޔާމު އަޅުގަނޑު ހަމަ ގައިމުވެސް އެތާ ހުންނާނަމޭ. އިނގޭތޯ؟ އެހެމަ އެގޮތަށް މި އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މި ދަންނަވަނީ ހަމަ ސުލްހަވެރިކޮށް، އިނގޭތޯ؟ ހަމަ ވަރަށް ސުލްހަވެރިކޮށް އިރާދަކުރެއްވިޔާ މިކަން ރާވާނެ. އެކަމް އަޅުގަނޑުމެންނަށް އެ ސުލްހަވެރިކަމާ އެކީގަ އެ އިމުގެ ތެރޭގަ އެކަން ކުރުމުގެ ފުރުސަތު ދެއްވުމަށް އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް އާދޭހާއެކު ހަމަ ފުލުހުންނާ ސިފައިންނަށް އަޅުގަނޑު ގޮވާލަން. އާދެ، އަޅުގަނޑުމެންނަށް ކުރީ ފަހަރު 27 ފެބްރުއަރީ ވެސް ފާހަގަކުރެވުނު އެއްކަމަކީ، އަތޮޅު ތެރެއިން މާލެއަށް އަންނަ ބޭފުޅުން މާލެ އައުމާ ގުޅޭ ގޮތުން އޭރުގަ މި ފުލުހުން ދެއްވި ނިއުސް ކޮންފަރެންސްގަ އެ ކަން ކުރެއްވުމާ ގުޅޭ ގޮތުން ދެއްކޭ ވާހަކަ. ކީއްތޯ، ގާނޫނު އަސާސީގަ އެއްތަނުން އަނެއްތަނަށް ދަތުރުފަތުރު ކުރުމުގެ ހައްގު ވެސް އެބައޮވޭ. އަދި އެއްވެ އުޅުމުގެ ހައްގު ވަކި ތާކު އޮންނަ ކަމެއް ނޫން. އެހެންނަމަވެސް، ކީއްތޯ މާރިޔާ ގަބޫލު ކުރެއްވީ މިފަހަރުގެ މި 1 މޭއަށް މި ތައްޔާރުވަމުންދާ ތައްޔާރުވުމަށް ދިވެއްސަކު ކުރަން ނުޖެހޭ ކަމެއް އެބައޮތްތޯ މި ގާނޫނާ ދެ ގާނޫނު އުސޫލު ބޭރުން ފިޔަވާ؟ ހަމަ ގާނޫނުގެ ތެރެއިން އަޅުގަނޑުމެން ކަން ކުރަމުން މި ދަނީ. އަދި އެމްޑީޕީގެ އެކި އެކި ހަމަ ގޮފިތަކާ އެއްޗިހި ވެސް ހަމަ އެކި ތަންތާ ތިބެގެން ހަމަ އެކި ބޭފުޅުންނަށް ރަނގަޅަށް ކިޔައިދެމުން އެދަނީ. މިއަދު އަޅުގަނޑު ދުށިން ހަމަ ހުޝާމް ކަންނޭނގެ އިންނަވަނިކޮށް މިތާ އެމްޑީޕީގެ ބޭފުޅުން އަރުއްވާ އެ ބޭފުޅުންގެ ބޯޓު ފަހަރާ އޭގެ ސަލާމަތީ ކަންތައްތަކާ ބައްލަވާ ވާހަކައާ ހުރިހާ އެއްޗެއް. އެއީ ފުލުހުން ވެސް ސިފައިން ވެސް މި ސަލާމަތީ ކަންތައްތައް ރަނގަޅުތޯ ވެސް ބައްލަވަން އަރުއްވަނީ ހަމަ މިކަހަލަ އެއްވުމެއް އޮންނަ ދުވަސްކޮޅެއްގަ. އެހެން އެއްގޮތަކުން ރަނގަޅު އެއީ އެ ބޯޓުތަކުގެ ސަލާމަތީ ކަންތައްތައް ރަނގަޅުކުރާ ދުވަސްކޮޅަށް ވެސް ވެދާނެ ކަންނޭނގެ މިކަހަލަ އަޅުގަނޑުމެން އެއްވުމެއްގެ ވާހަކަ ގޮވާލާ ދުވަހެކޭ. އެ ހުރިހާ ކަން ވެސް ރަނގަޅަށް ހުންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަން. އެކަމް ސިފައިންނާ ފުލުހުންނާ ވެސް ގަބޫލު ކުރުއްވަން ޖެހޭ ހަގީގަތަކީ އަޅުގަނޑުމެން މި ނުކުންނަނީ އެބޭފުޅުންނާ ދެކޮޅަކަށް ނޫންކަން. ވަރަށް ބޮޑަށް އެބޭފުޅުންނަށް އޮޅުވާލަން އުޅުއްވާ އެއްޗެއް އެއީ ހަގީގަތުގައި އެބޭފުޅުންނާ ދެކޮޅަށް ކުރާ ކަމަކީ. އެބޭފުޅުންގެ އަނބިންނާ އެބޭފުޅުންގެ ފިރިން ކާރީގަ ނިދާ ނުލެވޭ. 8 ފެބްރުއަރީގަ އަޅުގަނޑު ބޮލަށް މިހެން ދަމަމުން ގެންދިޔައިރު އަންހެން ބޭފުޅުން ތިމަންނަމެން ފިރިން ކާރީ. ހަގީގަތުގައި އެބޭފުޅުންނަށް އެކަން ކުރެއްވުމަށް މުސާރަޔާ އެލަވަންސްތަކާ އެއްޗިހި ވެސް ލިބޭ. އިނގޭތޯ؟ އެމްޑީޕީގެ މީހުން ނުކުންނަނީ ރައްޔިތުންނަށް ޓަކާ، ރައްޔިތުންނަށް ހިތްހެޔޮ އެދިގެން، ދަރިންނާ ދަރިންގެ ދަރިންނަށް އެބޭފުޅުންނަށް ވެސް ހިމެނޭ ގޮތަށް ރަނގަޅު ކަންކަން ކޮށްދިނުމަށް، މި ހައްގުތައް ހޯދައިދިނުމަށް، އެބޭފުޅުންނަށް ވެސް ދެރަކަމެއް ވާ ދުހު އެބޭފުޅުންނަށް ވެސް އެ މަގު ތަނަވަސްކޮށްދިނުމަށް. އެހެންވީމަ ސިފައިންނާ ފުލުހުންނާ ވެސް ވިސްނާ ވަޑައިގަންނަވަންވީ، އަޅުގަނޑުމެން ވެސް މިއަދު ގޭގަ ތިބެފަ، އަޅުގަނޑުމެންގެ ފިރިންނާ ދަރިންނާ އެންމެން ވެސް ގޭގަ ތިބޭއިރު، އަދި މަންމައިން ވެސް ތިބޭއިރު، އަދި އަމިއްލަ ގޯތި ގެދޮރާ އެއްޗިހި ހުންނަ އިރު ވެސް ނުކުމެ މި މަގުމަތީގަ މި އިހުތިޖާޖުކޮށް މި ހަދަނީ ހަމަ އެބޭފުޅުންނަށް ވެސް ރަނގަޅު ގޮތްގޮތް ވޭތޯ ކަން. މި ރާއްޖެއަކީ އަޅުގަނޑުމެން އަމާނާތެއް ގޮތަށް އަޅުގަނޑުމެންގެ ދަރިންނާ ދަރިންނަށް ގެންގޮސްދިނުމަށްޓަކާ، މިހާރު މި ކުރީގަ އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތް އަނިޔާވެރިކަމުގެ އާދަކާދަ، އަދި ފުލުހުންނާ ސިފައިން ފެނުނީމަ އެއީ އަނިޔާވެރިންނޭ ހިތުގަ އެ ވިސްނޭ ގޮތްވެސް ކަނޑުވާލުމަށްޓަކާ. އެކަމަކު އަޅުގަނޑުމެން އެކަނި އުޅެގެން އެކަމެއް ނުވާނެ. އެބޭފުޅުން ވެސް އެކަމަށް އެބަ އެއްބާރުލުން ދެއްވަން ޖެހޭ. އަޅުގަނޑުމެންނަށް ފެނޭ މިހާރު ފުލުހުން ބައެއް ފަހަރަށް އެ އެފަޓް ލައްވާތަން. ފޮޓޯ ޝީޓް ފެންނައިރު ހިނިފުޅު އަޑުވާލެއްވޭތޯ ބައްލަވާތަން. ހަގީގަތުގަ އެއްވެސް ފުލުހަކަށް އެމީހުންގެ އަސްލު ފުލުސް ކަމުގެ އެއްވެސް ކަހަލަ ވާޖިބެއް އަދާއެއް ނުކުރެވޭނެ ރައްޔިތުންގެ އެހީތެރިކަމެއް ނެތިއެއް. ބައްލަލަ ހެކިބަސް ދެންޏާ ރައްޔިތުންގެ އެއްބާރުލުން ބޭނުންވޭ. ހެއްކެއް ހޯދަންޏާ އެބަ އެއްބާރުލުން ބޭނުންވޭ. އެމީހުން ކްރައިމެއް އެތަނެއްގަ، ދުނިޔޭގެ ސްޓެޓިސްޓިކަށް ބަލާ އިރުވެސް ޔުނިފޯމްޑް ޕޮލިސްމޭނެއް ބަލަން ހުއްޓާ ކްރައިމެއް ކޮމިޓް ކުރުން އެއީ ނާދިރު ކަމެއް. ނުވަތަ މީހަކު ކުށެއް ކުރުން އެއީ ނާދިރު ކަމެއް. މި ކްރައިމެއް ތަނެއްގަ މީހަކު ކުށެއް ކުރީމަ އޭގެ ހެކިބަސް ނަގާ އަނެއްކަމެއް ކުރަނީ ރައްޔިތުން ގާތުގައި ގަދަކަމުން ކުރާ ކަމެއް ނޫނޭ. އެމީހުންނާ މިމީހުންނާ އޮންނަ ގާތް ގުޅުމެއްގެ ތެރެއިން ކުރަން ޖެހޭ ކަމެއް. އެހެންމަ ފުލުހުންނާ ދޭތެރޭގަސް މިއަދު އާންމުންގެ އެންމެ ބޮޑަށް ފާޑުކިޔުން ރައްދުވަނީ އެމީހުންގެ އަސްލު ވާޖިބު. މަގުމަތީގަ މި ހިނގާ ޖަރީމާތަކާ ތަޅާ ފޮޅުމާ ރައްޔިތުންނަށް އަމިއްލައަށް އެމީހުން މި އުޅެނީ އަސްލު ރައްކާތެރި މުޖުތަމަޢުއެއްގަ ކަން ފީލް ނުވުމާ، މަގުމަތީގަ އުޅޭއިރު އެކްސިޑެންޓްތަކާ ބައްލަލަ އަޅުގަނޑުމެން އެއްގަމު ވަރަށް އާދައިގެ މިސާލެއް އަޅުގަނޑު ދަންނަވާނެ. މި އޮންނަ ޒިބްރާ ކްރޮސިން ނުވަތަ މި ރީނދޫ ފަން އަޅާލާފަ އޮންނަ ތަނަކީ ހަގީގަތުގަ ހަމައެކަނި ހިނގާ މީހުންނަށް ހުއްދަ އޮވެގެން މަގުމަތިން ދާ އެއްޗެއް ހުއްޓާފަ ހުރަސްކުރަން ލިބޭ ފުރުސަތު. ފުލުސް މީހުން ޔުނިފޯމުގަ ތިބެގެން އެބަ މަގުމަތީގެ އެއްކަ ދެފަރާތުގަ ތިބޭ މީހުން ހުރަސް ނުކުރެވިގެން ތިއްބާ އެތަންމަތިން ރާސްލާފަ އެބަ ދޭ. އެކަ އެމީހުންގެ ރައިޓް އޮފް ވޭ ލިބޭ ތަން އެއީ. އެމީހުންނަށް ވެސް އެ ގާނޫނުގަ އެހެން އެ އޮންނަ ކުދިކުދި ކަންތަކަށް ވެސް އަމަލު ނުކުރެވޭ އިރު، އަޅުގަނޑުމެން ހަމަ ބަލާލާއިރު އެ ހިނގާ މީހާ އެހެން އެއީ ވަރަށް ބޮޑު އޮޅުވާލުމެއް ނޫންތޯ؟ ކަލެއަށް ހިނގޭނޭ ބުނެ އެކަމަކު މަޑުކޮށްގެން ހުންނަ އެހެން ތަނަކުން ހުރަސް ކުރުމެކޭ، އެ ރީނދޫ އެ ރޮނގު ދަމާފަ އޮންނަ ތަނުން ހުރަސް ކުރުމެކޭ، ޒިބްރާ ކްރޮސިން ހުރަސް ކުރުމެކޭ ދިވެހިރާއްޖޭގެ ނެތް ތަފާތެއް އިނގޭތޯ؟ އެއީ ހަމަ ބޭރު މީހުންނަށް ވެސް ސިއްސަންދާ ކަމަކަށް ވޭ. އެއީ އެތަން ހުރެ އެހެން ލާފަ، އެހެން ހުރިހާ އެއްޗެއް ހުސްވަންދެން ތިބެން ޖެހުން މީހަކު ހުރަސް ކުރަން ވެއްޖެ. އެހެންމަ ފުލުހުން ޔުނިފޯމްގަ ތިބެގެން އެހެން ލާފަ ދާއިރާ މިކަހަލަ ކަންކަން މި ފެންނަނީ. މަހުލޫފް ވިދާޅުވިހެން ރޭގަސް ޕޭވްމަންޓް މައްޗަށް އަރާ ތިއްބަސް މަޖަލަކަށް ޕެޕަރ ސްޕްރޭ ޖަހާލުން. ތިމަންނާ އަތަށް ހަތިޔާރެއް ލިބުނީ. މީގެ ތެރޭގަ އަޅުގަނޑުމެން އެ ޕެޕަރ ސްޕްރޭއާ މިފަދަ އާލާތްތައް ވެސް ހިމެނޭ ގޮތަށް މިބުނަނީ. އޭނަ ގަޔަށް، އޭނަގެ ދަރިފުޅު ގަޔަށް، އޭނަގެ މަންމަ ގަޔަށް ޖެހީމަ އެ ވާނެ ގޮތްވެސް އެބަ ވިސްނާލަން ޖެހޭ. އަނެއްކާ އަޅުގަނޑަށް ޔަގީން އެ ޖަހާ މީހުންނަށްވެސް ފަސޭހައެއް ނުވާނެ އިނގޭތޯ ގެޔަށް ގޮސް އެ ނިދާލާ ހަދާކަށް. އަޅުގަނޑު ދުށީމެ، އަޅުގަނޑަށް ފެނުނޭ އަޅުގަނޑުގެ ދަރިއެއްކަހަލަ ކުއްޖެއް ގަޅި ކެން ޓީޝާޓެއް ލާފަ 8 ފެބްރުއަރީގަ ތެޅި ކުއްޖާ ކޯޓަށް ހާޒިރުވެ އިން ދުހު އޭނަ އިނީ އެކަންޏެއް. އެދުހު އެއްކަލަ ޔުނިފޯމެއް ނެތް، މޫނުމަތީގަ އަޅާފައި އޮންނަ ގާޑެއް ނެތް، އޭނަ ފުލުސް އޮފިސަރެއް ވެސް ބުނެފި މީނަ މާނަޔާ ގައިގަ ތަޅަނިކޮށް ތިމަންނަ ދުށީމޭ. އެކަ އަޅުގަނޑުމެން މި ނުކުމެގެން އުޅެނީ މިގޮތަށް އެހެން ހުންނަ އެ ފުލުހަކާ ޖައްސާލައިގެނެއް ނޫނޭ. ފުލުސް ފޯސް ވެސް، ސިފައިންގެ ފޯސް ވެސް އެއީ ޕްރޮފެޝަނަލް ބަޔަކަށް ވެގެން އެމީހުންގެ ހުވަޔާ އެއްގޮތަށް ދިވެހި ރައްޔިތުންނަށް މި ގާނޫނު އަސާސީއާ އެއްގޮތަށް އަމަލު ކޮށްދެއްވާށޭ މި ބުނަނީ. އަޅުގަނޑުމެން ދުށިން 7 ފެބްރުއަރީގަ އެމީހުން ގާނޫނު އަސާސީ ނަގަހައްޓާށޭ ކިޔާ ހިތާ އިށީނދެގެން ތިއްބާ. އެކަމް މިއަދު ގާނޫނު އަސާސީއަށް ވަރަށް މައްޗަށް ފަހުބަސް ބުނަނީއޭ ކިޔާ މީހަކު ބަސް ބުނީމަ ވެސް ހަމަ އެވެސް ތަންފީޒު ކުރަން ނުކުތީ ފުލުހުން. އެހެންމަ ފުލުހުން ސިޔާސީ ކަންކަމުގެ ތެރެއަށް ވަދެވަޑާ ނުގަން، އަދި ސިފައިން ވެސް ސިޔާސީ ކަންކަމުގެ ތެރެއަށް ވަދެވަޑާ ނުގަންނަވާށޭ ދަންނަވަން ޖެހެނީ ހަމަ ރަނގަޅު ގޮތަކަށް ބުނަން ޖެހޭ ވާހަކައެއް އެއީ. އެމީހުން ވޯޓް ލާ ގަޑި ޖެހުނީމަ ގޮސް ވޯޓެއް ވައްޓާލިޔަކަސް އެމީހުން ނުޖެހޭ ދެން ވަކި ފަރާތަކަށް ޖެހޭކަށް. އެމީހުންގެ މަސްއޫލިއްޔަތާގެން އެމީހުން ކުރިއަށް ދާންވީ. އަޅުގަނޑުމެން ގާނޫނު އަސާސީން ލިބިފަ އޮންނަ ހައްގެއް އަޅުގަނޑުމެން އިހުތިޖާޖު ކުރުން. އަޅުގަނޑުމެން މިކުރަނީ އެމީހުންނަށް ވެސް ރަނގަޅުވާ ގޮތަށް ކަންކަން ކުރުމަށްޓަކާ. އާދެ، މަހުލޫފް، އަޅުގަނޑުމެންނަށް ފާހަގަ މިކުރެވެނީ ދެން މާލޭގެ ރައްޔިތުން، ހާއްސަކޮށް އަތޮޅު ތެރޭގެ ރައްޔިތުންނަށް ވުރެ ބޮޑަށް މާލޭގެ ރައްޔިތުން ގިނަ މުޒާހަރާތައް ކޮންމެ ރެއަކު ކަހަލަ ގޮތަށް ދެން ނިކުމެ މިއުޅެނީ. އެހެންނަމަވެސް އޭގެ ތެރޭގަ ހަމަ އަތޮޅު ތެރޭ ރައްޔިތުން ބައިވެރިވޭ. މަހުލޫފްގެ ދާއިރާގެ ރައްޔިތުންނަށް ވަރަށް ސާފުތޯ، ކޮންމެސް ވަރަކަށް ދިމާއާ ބައްދަލުކޮށް ހަދާ ހުންނެގެ ވަރަށް ސާފުތޯ މިހާރު މޭ ޑޭއަށް އަމާޒު ހިފާފަ ހުރިއިރު އަޅުގަނޑުމެންނަށް މި މީޑިއާގަ މި ދެއްކޭ ވާހަކަތަކާ އިވޭ އަޑުތަކަށް ބަލާ ކުރަންޖެހޭ ކަންތައް ދެން މި ދެންނެވި ސާފުތޯ ސަރުކާރު ޒިންމާދާރު ކުރުމުގެ މަސައްކަތް ވާތީ ދައްކަވަމުން ގެންދަވަނީ. މި ހަގީގަތަކީ ދެއްތޯ މި އަޅުގަނޑަށް އެނގޭ އެބަ އިނގޭތޯ މީގެ ކުރިން ދުވަހަކު އެއްވުމަކަށް ސިޔާސީ ޕާޓީގެ ޖަލްސާއަކަށް ނޫނީ ސިޔާސީ އެއްވެސް ބަޔަކު ހިންގާ ހަރަކާތެއްގަ ބައިވެރިނުވާ އެތައް ބަޔަކު އަޅުގަނޑާ އެބަ ބައްދަލުވޭ މި ފަހަރު މިކަމުގަ ބައިވެރިވެ. އަދި ވަޒީފާއިން، މި ކަސްޓަމްސް ދެއްތޯ، ކަސްޓަމްސުން އެކަށްދު އެތަނުގެ މުވައްޒަފުންނަށް ބިރު ދެއްކުމުގެ ގޮތުން ކަންތައްތަކެއް ހިނގި ނޫން. ކަސްޓަމްގެ ވެސް އެތައް އަޅުގަނޑު ދަންނަ ގާތް ރައްޓެހިންތަކެއް މީގެ ކުރިން ދުވަހަކުވެސް ކަމެއް ގުޅޭ ބައެއް ނޫން. އަޅުގަނޑު ކާރި ބުނި ތިމަންނަމެން ދާ ގޮތަށޭ މިތިބީ. ހިނގާ އެ އެންމެނަސް ލިބޭ ހައްގެއް ދެއްތޯ، އެ ހައްގު ޕްރެކްޓިސް ކުރުމުގެ ފުރުސަތު އޮންނާނެ. އެހެމަ މިއަދު ހަގީގަތުގަ މިގައުމުގެ ކަންކަން ގޮސް އޮތް ހިސާބުން ކޮންމެ ރައްޔިތަކަށް ވެސް، ކޮންމެ ރައްޔިތަކަށް ވެސް އެކަން ގަބޫލު އެބަ ކުރެވޭ. އަދި ޝައްކެއްގަ ތިއްބެވި ފަރާތްތަކަށް އަޅުގަނޑު ރޭގަސް ޓުވީޓެއް ކޮށްލާ އަޅުގަނޑު ދެންނެވި. އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަ، އަނިޔާވެރި ވާހަކަ، ނުބައި ވާހަކަ، ނުލަފާ ވާހަކަ، މިކަންކަމާ ދޭތެރޭ މިއަދު ޝައްކު އުފެދިފަ ތިބި ފަރާތްތަކަށް އެއްވަނަ ދުވަހު އެ މި ރައީސް ޔާމީނު ކުރި ނުބައިކަމާ، ނުލަފާކަމާ، އަނިޔާވެރިކަމާ، ކިބުރުވެރިކަމާ، ބޮޑާކަމާ މި ހުރިހާ އެއްޗެއް އިރާދަކުރޭ ރައްޔިތުންނަށް ފެނިފަ، އޭގެ ފަހުން އިރާދަކުރެއްވިޔާ ނަތީޖާއެއް އަޅުގަނޑުމެންނަށް ހާސިލް ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އިނގޭތޯ؟ ދެން ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑު ދާއިރާގެ ހަމަ ވަރަށް ގިނަ ރައްޔިތުން އަޅުގަނޑަށް ހަމަ މެސެޖްކޮށް ހަދާ އިނގޭތޯ. އަޅުގަނޑު މި ކުރާ މަސައްކަތުގަ ވަރަށް ބޮޑު ހިތްވަރަކަށް އަޅުގަނޑަށް ވޭ. އެ ފަރާތްތަކުގެ މި ހިތްވަރު ދެއްތޯ އެކަންކަން ހަމަ ކުރިއަށް އެބަ ދޭ. ދެން އަދި ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މިރޭގެ މި ޕްރެސް ކޮންފަރެންސާ ގުޅޭ ގޮތުން އިނގޭތޯ މި ފުލުހުން އިލްތިމާސް ކުރެއްވީ މިރޭ މުޒާހަރާއަށް ރަށްރަށުން ވަޑައިގަންނަވާ ބޭފުޅުން ނިދުމާ ކެއުން ބުއިމުގެ ކަންތައްތައް ހަމަޖައްސަވަން. މި ދެން އަޅުގަނޑު ވަރަށް އުފާވި ސަބަބަކީ ފުލުހުން ދެން ހުސެން ވަހީދު ވިދާޅުވެގެން ވަކި ގޮތަކަށް އޭގަ މިހިން ކަންތައްތަކެއް މި ހިމަނާފަ އެ ބަޔާނުގަ އޮތްކަމުގަ ވިޔަސް އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ގައުމީ ފުލުހުން، ގައުމީ ސިފައިން އެބޭފުޅުން އަޅުގަނޑުމެންނާ އެކުގަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ އަޑު އުފުލުމަށް ފުރުސަތު ދޭން ތައްޔާރަށް ތިބި ކަމުގެ އިޝާރާތެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ ފުލުހުންނާ ސިފައިން ދަންނަވަން ބޭނުން. މި ދެ މުއައްސަސާއަކީ އެތަނުގަ ތިބަ ޒުވާނުންނަކީ، އެތަނުގަ ތިއްބެވި ފަރާތްތަކަކީ އަޅުގަނޑު އެބަޔަކަށް އެތަނުގަ ގިނަ، އިނގޭތޯ، ގިނަ އެތަނުގަ ތިއްބެވި ގިނަ ބޭބޭފުޅުންނަކީ އަޅުގަނޑު ވަރަށް ލޯބިވާ ވަރަށް އިޙްތިރާމް ކުރާ ބައެއް. އިނގޭތޯ؟ މިއަދު މި ގައުމު މިހާލަތަށް ދިޔައިމަ، އަނިޔާވެރިކަމާ ދެކޮޅަށް ރައްޔިތުން ނުކުމެ އަޑު އުފުލީމަ، އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ތިބި ޓީޗަރުންނަށް ލިބޭ އަނިޔާގެ ވާހަކަ އަޅުގަނޑުމެން ދެއްކީމަ، އަޅުގަނޑުމެންގެ ސިއްހަތުގެ ކަންކަން ވެއްޓިގެން ގޮސް، ވެއްޔާ މޮޑެވޭ ހިސާބަށް ދާން ފެށީމަ، އެ ވާހަކަތައް ދައްކަން ނުކުންނަ ފަރާތްތައް ފަހާލަން، އެމީހުން ދުރަށް ޖައްސަން، އޭ ގޮސް މި މީހުން އެތަނުން ދުރަށް ޖައްސާރޭ، ޕެޕަރ ސްޕްރޭ ޖަހާރޭ، ތަޅާލާށޭ ބުނީމަ، އެކަންކަން ނުކުރައްވައްޗޭ. ގާނޫނު އަސާސީގަ ކަނޑައެޅިގެން ވަރަށް ސާފުކޮށް ބަޔާން ކޮށްދީފަ އެބަ އޮތޭ، ޣައިރު ގާނޫނީ އަމުރުތަކަށް ތަބާނުވުމުގެ ހައްގު ކޮންމެ ދިވެހި ރައްޔިތަކަށް ލިބިގެން އެބަވޭ. އެހީމަ މިއަދު މިސާލަކަށް އައިސް އެމީހުން ބުނީމަ، އަޅުގަނޑުމެން ގައިގަ ތަޅާލާ ބޯލާ ތަންތަން ފަޅާލާ ދެވިދާނެ. އަޅުގަނޑު މިއަދު އެކަން އެކުރީ ފުލުސް ކުއްޖާޔަށް ނޫންނަމަ އެކުރީ ބަޔަކާ ދޭތެރޭގަ އަދި މާރިޔާ އެކަންތައް ކުރެއްވި ގޮތަށް އަޅުގަނޑު ކަންތައް ނުކޮށްފާނެ. އަޅުގަނޑު މިއަދު އެމީހުންގެ މައްޗަށް މި ތަހުގީގެއް ހިންގުމަށް ނޫންނަމަ އެކަންކަން ބަލާ ޝަރީއަތެއް ހިންގުމަށް އަޅުގަނޑު މިއަދު ބޭނުންވިޔަސް ފަހުން މި ގައުމުގެ އިރާދަކޮށް އަޅުގަނޑުމެން ގެންނާނަން ދުވަސް އިނގޭތޯ. ގޯސްކޮށް މިހިން ހިންގާ އަމަލުތައް ބަލަން. އެހެމަ މިއަދު ކުއްލިއަކަށް އައިސް މިހިން ލޮލަށް ސްޕްރޭ ޖަހާލާފަ މި ތިމަންނަމެންގެ ބާރު އޮތީމަ އެކަން ދައްކަނީ އެ ބޭނުން އެއްޗެކޭ ހަދާނެ. އެއީ ގޯސް ވިސްނުން. އަޅުގަނޑު ރޭގަ ހަމަ އެތާ ހުއްޓާ ހަމަ ރެއާ ކުއްލިއަކަށް މި ވަށާލާފަ ޖިޕެއް އައިސް ފައިބާ އެ ޕޭމަންޓަށް ޖެހޭ، ޕޭމަންޓަށް ޖެހޭ ކޮއްޕާ ގަންނަވަމުން. އެތަނުން މީހަކު ވައިލަންޓް ވެސް ވީކީ ނޫން އިނގޭތޯ. ވައިލަންޓް ނުވާ މީހަކާ ދެކޮޅަށް ޕެޕަރ ސްޕްރޭ ބޭނުމެއް ނުކުރެވޭނެ. އެއީ ސީދާ ފުލުހުންގެ ގާނޫނާ ހިލާފު ކަމެކޭ އިނގޭތޯ. އެކަމު ހަމަ ޖަހާލާފަ ދަނީ އިނގޭތޯ. އެހެން އެކަންކަން އެގޮތަކަށް ނުކުރެވޭ. ދެން އެ އަންނަ ކުދިންނަށް އެއީ އަދީބު ފޮނުވާ ކުދިން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެގޮތަށް އަމަލުތައް އެބަ ހަންނަނީ. ވަރަށް ރަނގަޅަށް ރައްޔިތުންނަށް ވަރަށް ރީތިކޮށް މުހާތަބު ކުރާ ކުދިން އޭގެ ތެރޭ އެބަ ތިއްބެވި. މިދެންނެވިހެން އަނިޔާވެރިކޮށް މި އަމަލުތައް ބަހައްޓާ ކުދިން އަޅުގަނޑު ހަމަ ދަންނަވަން އެއްވެސް ގޮތަކަށް ހީ ނުކުރައްވައްޗޭ. އޭ ކަލޭމެން އައިސް ޕޭމަންޓަށް ޖެހޭ ބުނީމަ އަޅުގަނޑުމެން މި ޕޭމަންޓު މައްޗަށް މި އަރަނީ ބިރުން ނޫނީ އެމީހުން އެ ދައްކަނީ ތެދު ވާހަކަ ނޫންނަމަ އެމީހުން އެ ބުނަނީ ގާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކުރާ އަމުރެއް ކަމަށް އަޅުގަނޑުމެން ބަލައިގެން އަޅުގަނޑުމެން ކުރަނީ ކަމަށް. އެހެންވެއެއްނޫން. އެއީ މަސްލަހަތަށްޓަކާ އަޅުގަނޑުމެން އެކެއްމެ ތައްޔާރުވާނެ. އިނގޭތޯ؟ އެއީ މި ކަނޑައެޅިގެން ގާނޫނާ ހިލާފަށް، ގާނޫނު އަސާސީއާ ހިލާފަށް ކުރެވޭ ކަންކަން. އަޅުގަނޑު ދޫނިދޫގަ އޮތްއިރު އެންމެ ގިނައިން ކީ ގާނޫނަކީ އެއްވެއުޅުމާ މުޒާހަރާ ކުރުމުގެ ގާނޫނު. އަދި މިރޭ ފުލުހުން އެބަ ވިދާޅުވޭ، އާންމު އިޖްތިމާޢީ މިންގަނޑުތަކާ ހިލާފު ވުމުގެ ގާނޫނުގެ ދަށުން ވެސް އެކެއްމޭގަ މުޒާހަރާ ކުރާ ފަރާތްތަކާ ދޭތެރޭ އަމަލު ކުރާނެ. މާލެ ތެރޭގަ ސައިކަލްތަކުގަ މި ސައިލެންސަރު ފަޅާލާގެން ފާޑު ފާޑު އަޑުގޮއްވަމުން ކުދި ކުދި ބޭބީސް ގޮވައިގެން އެމީހުން ބެލްޓަށް ލާގެން މަގުމަތި ދުއްވާ ދަނިކޮށް ސައިކަލުން އައިސް އެކުދިންގެ ކަންފަތު ތޫރި ފަޅަންދާ ވަރުގެ އަޑު އިއްވާ ސައިކަލަކަށް ފުލުހުންނަށް އޮބެއްތޯ މީން ދުވަހަކު ފިޔަވަޅެއް އެޅިފަ؟ އެ ވިދާޅުވި ގާނޫނުގެ ދަށުން ކަމެއް ކުރެވިފަ އޮބެއްތޯ؟ ތޫނު ހަތިޔާރު ގެންގުޅުމާ މި ބެހޭ ގާނޫނުގެ ދަށުން މި ތޫނު ހަތިޔާރު ގެންގުޅޭ ފަރާތްތަކާ ދޭތެރޭ އަމަލު ކުރެވިފަ އޮބެއްތޯ؟ ނެތް. އެހެންވީމަ މިއަދު މުޒާހަރާ ކުރަން އެއްވުމެއް ބާއްވަން އުޅޭ ބަޔަކާ ދެކޮޅަށް މި އޮތިއްޔާ އެއްގާނޫނެއްގެ ދަށުން ފިޔަވަޅު އަޅާނަމޭ ދެއްތޯ ވިދާޅުވެ އެކަހަލަ ވާހަކަ ދެއްކީމަ އަޅުގަނޑަށް ހަމަ ވަނީ ވަރަށް ބޮޑު ޖޯކަކަށް. އޭގެ ސަބަބުންނެއް އަޅުގަނޑު މި ދަންނަވަނީ މުޒާހަރާ ރާވާ ފަރާތްތަކުން ވެސް އަދި މުޒާހަރާގަ ބައިވެރިވާ ފަރާތްތަކުން ވެސް އެއްވެސް ވަރަކަށް ފަހަތަކަށް ނުޖެހޭނެ. އަޅުގަނޑަށް ދުށިން އެހެކަދުވެސް އާއްމުކޮށްފަވާ މި ވީޑިއޯއެއް އިނގޭތޯ މީހުންގެ ޓްރޭނިންތަކަކާ އެކްސަސައިޒްތަކެއްގެ. ސޯ ވަޓް؟ ދެއްތޯ؟ އެ އެކްސަސައިޒްގަ ބޭނުންކުރާ މި ލަޓިބުރިތަކާ އެއްޗިހި ހިފައިގެން އައިސް ޖަހާނީ ނޫންތޯ؟ ފަޅާލާނީ ނޫންތޯ؟ އެ ހިސާބުން ދެން އެންމެ ބޮޑު ވަރަކަށް މަރެއް ނުވާނެ. މި ވަރަށް ސާބިތުކަމާއެކީ އަޅުގަނޑު މި ދަންނަވަނީ. އިނގޭތޯ؟ އަޅުގަނޑުގެ ފެމިލީއަކަށް މާ ހިތް އެދޭނެ ވާހަކައެއް ނޫން ނަމަ ބޭނުންވާނެ ގޮތުގެ ވާހަކައެއް ނޫން. އެކަމު ދިވެހި ގައުމު ދެކެ ލޯބިވާ، ރައްޔިތުން ދެކެ ލޯބިވާ މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ކަނޑައަޅާން ހުރި އަޒުމެއްގެ ވާހަކަ އަޅުގަނޑު ހަމަ މި ދަންނަވާނީ. އާދެ، މާރޭ އެންމެ ފަހު ސުވާލެއް ގޮތުން މި ދެން ގާނޫނުތަކުގެ ވާހަކަ ހުރިހާ ބޭފުޅުން ދައްކަވަމުން ގެންދަނީ. ދެން މާރިޔާ އަޅުގަނޑު މާބޮޑަށް އެނގިވަޑައިގަންނަވާނެ ގާނޫނު މި އޮތްގޮތް. ކިއެއްތޯ ފާހަގަ ކުރެވެނީ، ރައީސް ޔާމީން ވެރިކަމަށް ވަޑައިގެންނެވުމުގެ ކުރިން މިގޮތަށް އަމަލު ކުރައްވާފާނެ ކަމަށް ގަބޫލު ކުރެވުނުތޯ؟ ވެރިކަމަށް އައިސް މީހަކު އަމަލު ކުރާނެ ގޮތެއް އެހެން ކަނޑައެޅިގެން ބުނާކަށް ނޭނގޭނެ. އެކަމަކު އެ ފެނިގެން ދިޔައީ ވައުދުތަކެއް ހިއްޕަވަން ނުކުންނެވި ތަން. ދެއްކެވި ވައުދުތަކަކީ ފުއްދޭނެ ވައުދުތަކެއް ނޫންކަން ވިސްނޭ ބަޔަކަށް ނަމަ އިނގޭނެ. ހަމަ އެކަ އަޅުގަނޑުމެން ކުޑައިރެކޭ ހިތާނުކުރާ ގޭގެއަށް އައިސް އާބަކުރުބެ ވާހަކަ ކިޔާލާއިރު ބުނާނެ ކޮބާ ނެތްހެއްޔޭ ދިޔޯއޭ. ހަމަ ބުނީމަ އަޔޯ ދިޔޯއޭ. އެހެން ބުނާހެން ނޫންތޯ އެކަންތައް ދިޔައީ ދެއްތޯ؟ ދެން އެ އޮންނަނީ މާޑުމަޑުން، މާޑުމަޑުން ކިޔާފަ އާބަކުރުބެ ވާހަކަ ކިޔާދޭނެ. ކިޔާދިނީމަ އަޅުގަނޑުމެން ތިބެން ހަމަ ވަރަށް ފޯރިގަ އަޑުއަހަން. ހަމަ މިގޮތަށް ވައުދުތަކެއް ހިފައިގެން އޮޅުވާލުމެއްގެ ތެރޭގަ އައި ސަރުކާރެއްކަން އެއީ އަޅުގަނޑުމެންނަށް ގައިމުވެސް އަޅުގަނޑުމެން ތިބި ފަރާތުން ފެންނަމުން ދިޔައީ. ދެން އެހެން ވިޔަ އަނެއްކާ އެ ކަން ހިނގާދިޔަ ގޮތް، އެ ކޯޓުތަކާ އެއްޗެހިން އެ ކަންތައްތައް ދިޔަ ގޮތް އެއީ ވެސް ހަމަ އޮޅުމެއް އޮތް ކަމެއް ނޫން، ވަރަށް ސާފުކޮށް ފެންނަން އޮތް ގޮތަކަށް އެކަން ދިޔައީ. ދެން އެހެން ވިޔަސް ޤައުމުގެ މަސްލަހަތަށާ ރައްޔިތުންނަށް މިކަންކަން އެނގޭތޯ އަޅުގަނޑުމެން މަޑުކޮށްލައިގެން ތިބީ. އެއީ ފެންނަމުންދާ ހަގީގަތަކީ ހަނޑޫ ހަކުރު ފުށުން ވެސް ޓެކްސް ނަގަން ހުށައެޅި، ތެލުން ވެސް ނަގާ ޑިއުޓީ، ތެޔޮ އަގުހެޔޮވީކީ ނޫން. އެހެން ގޮސް އެކަން ތެޔޮ ނަގަން ވިދާޅުވި ސަރުކާރުން ހަގީގަތުގަ ދުނިޔޭގެ ތެޔޮ އަގުހެޔޮވެގެން ދިޔައިރު ވެސް މި ސަރުކާރުން ނަގާ ތެޔޮގެ އަގުބޮޑުކަމާ އެއްޗިހި މަސްވެރިންނަށް ވެސް 10,000 ދޭން ބުނިއިރު އަނެއްކާ 10,000 ނުދޭ ތަނުގަ އެމީހުން ބޭނުންކުރާ ތެޔޮކޮޅުން ވެސް ހަމަ އެ ދަނީ ޑިއުޓީ ނަގަމުން. އެހެން މިކަހަލަ ގޮތަކަށް މި ފެނުނީ. އެކަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ފުލުހުންނަށް އެ ވިދާޅުވާހެން އާއްމު މި އިޖްތިމާޢީ ގާނޫނުން ފިޔަވަޅު އަޅާނެ، މިނި އެއްޗަކުން ފިޔަވަޅު އަޅާނަމޭ ކިޔާ އެ ބޭފުޅުން އެ ވާހަކަ ދައްކަވާއިރު ވެސް އެ ބޭފުޅުން ވެސް ކުޑަކޮށް އެއްފަރާތަށް ޖެހިލައްވާ ވިސްނާލައްވަލަވާށޭ. އެއީ ރައްޔިތުން ނުކުމެ އަޑު އިއްވާނެ ވާހަކަ ބުނެ އެކެއް މޭގެ ވާހަކަ ދައްކަން ފެށީމަ އެންމެ ފުރަތަމަ ޔާމީން ނުކުމެވަޑައިގަންނަވާ ތިމަންނަ ވާހަކައެއް ނުދައްކާނަމޭ ބުނުމަކީސް ވާހަކައެއް ވިދާޅުވުން. ކޮންމެ ބުނާކަށް ނުޖެހޭނުތޯ ކަމަކަށް ނުވަންޏަކާއި. ނުކުމެ އެއީ އެ ރައްޔިތުން އެހިސާބަށް އައިއިރުވެސް އަޅުގަނޑު ދެކެނީ ރައްޔިތުން އެވަރަށް އެ ވާހަކަ ދައްކަން ފެށީމަ އެއްޗެއް ނުބުނެ ނުހުރެވިގެން މަޝްވަރާ ނުކުރާނަމޭ ބުނުމަކީ ވެސް ވާހަކައެއް ކަމަށް އެ ބުނެވުނީ. އެހެންމަ މިބޭފުޅުން އޮޅިވަޑައި ނުގަންނަވައްޗޭ، ހިތްވަރެއް ނުލިބެއްޗޭ، މަޝްވަރާ ނުކުރާނަމޭ، މިވެނި ކަމެއް ނުކުރާނަމޭ، އެހެން ވިދާޅުވާއިރު އެ ވިދާޅުވާ އެއްޗެއް. މިއަދު މަހުލޫފް އެ ވިދާޅުވި އަޅުގަނޑު ދެން ނުވެ ދެކެ އެ ވިދާޅުވީ، ތިމަންނަ ފަރާތުން އެއްޗެއް ބުނަން އޮތިއްޔާ ފޮނުވާނެ އަދީބެއް. ދެން ވާހަކަ ނުދައްކާނެ މީހަކު ކޮންމެހެން އެހެން މީހަކުވެސް ފޮނުވާކަށް ނުޖެހޭ. މީ އަދި އޭޕްރީލް މަހުގެ 28 ވަނަ ދުވަހުގެ ވާހަކަ މި ދައްކަނީ. ދެން 29، 30، 1 މޭއަށް އަންނައިރު ކިހިނެއްތޯ މި ވާހަކަތައް ދަނީ؟ އަޅުގަނޑުމެން އެންމެން ވެސް ހަނދާން ކުރަން ޖެހޭނެ މި ރާއްޖެ މީ ރައްޔިތުންގެ ތަރިކައެއްކަން. މި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންގެ ފަރާތުން ވެރިކަމެއް މި ކުރަން ޖެހެނީ. ވެރިމީހާ އަޑުއަހަން ޖެހޭ ހުރިހާ އެންމެންގެ ވާހަކަތަކަށް. ރިލުވާނު ގެއްލިއްޖެ، އަފްރާޝީމް ނިޔާވެއްޖެ، އަލްހާނަށް އަނިޔާވެއްޖެ. މިހެން ގޮސް އެތައް ބައިވަރު ވާހަކަތަކެއް ފެންނަމުން މިދަނީ. މިއަދު މި ފެންނަނީ ތިބި މީހުން ނެތްކަމަށް ހަދާ، ދުނިޔޭގަ ތިބި މީހުން ވެސް ނެތްކަމަށް ހަދާ، މަޖިލީހަށް ހާޒިރުވާ މެމްބަރުން ވެސް ނެތްކަމަށް ހަދާ، ސިޔާސީ ޕާޓީގެ ވެރިންނަކީ ނެތްބަޔަކަށް ހަދާ، މިގޮތަށް ގާނޫނުތައް ފާސް ކުރަމުން ދާތަން. މިކަންކަން އެބަ ހުއްޓުވަން ޖެހޭ. އަޅުގަނޑުމެންނަކީ ހަމަ ރައްޔިތުން، އަޅުގަނޑުމެންނަކީ މި ގައުމުގެ ހިއްސާދާރުން، އަޅުގަނޑުމެން މި ގައުމުގެ އަޅުގަނޑުމެންގެ އަޑު އިއްވާ، އަޅުގަނޑުމެންގެ ހިއްސާ، އަޅުގަނޑުމެން މި ރާއްޖެއަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ހެޔޮ ގޮތުގަ ފޯރުކޮށްދޭނަން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުންނަށް. އާދެ، އަޅުގަނޑުމެންނަށް މިވަގުތު ލިބިފައިވާ ވަގުތު ހަމަވުމާ ގުޅިގެން އަޅުގަނޑުމެން މިވަގުތު އަޅުގަނޑުމެން ކަވަރޭޖް ނިންމާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ކުރިއަށް ހުރި ގަޑިތަކުގައި މާލޭގަ ހިނގަމުންދާ އިތުރު ކަންތައްތަކުގެ މައުލޫމާތު ބޭފުޅުންނާ ހިއްސާ ކުރަމުން ގެންދާނަން. ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް.